ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް. އާދެ، ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކޮންޓިނިއުޓީ ޝޯ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުންދާ ކޮންޓިނިއުޓީ ޝޯއަކީ މި ޤައުމީ ދުވަހާ ގުޅިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޚާއްޞަކޮށް އުތީމުގަ މި ކުރިއަށްދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ޝޯއެއް. މި ޝޯގެ ތެރެއިން އަޅުމެން މިއަދު ހެނދުނު 5:30ން ފެށިގެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ އެކި މައުލޫމާތު ގެނެސްދެމުން ދާއިރު، އުތީމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މި ކުރެއްވި ދަތުރުފުޅުގަ ވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ހަރަކާތްތަކެއް ފެނިގެން ދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ މިހާ ހިސާބުން އަޅުމެން ބަލާލާނީ އެކަމާ ގުޅޭ މައުލޫމާތުތަކަށް. ޤައުމީ ދުވަސް ފާހަގަކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ހއ. އުތީމަށް ވަޑައިގެންނެވުމުން މިރަށުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔާފަ. އެގޮތުން ކުރުފަލީގެ މަރުޙަބާއެއް ވަނީ ކިޔާފަ. މީގެ އިތުރަށް މިރަށުން ރަސްމީކޮށް އެ ދެކަނބަލުންނަށް މަރުޙަބާ ދަންނަވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. މީގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، އުއްތަމަ ފަނޑިޔާރު، ވަޒީރުން ބައިވެރިވަޑައިގެންފަވޭ. އަދި އުތީމު ކައުންސިލްގެ ރައީސާ، ކައުންސިލް މެމްބަރުންނާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިތުރަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ވަނީ ޖަމާވެފަ. އަދި ހަމަ މި އަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި ހަމަ މި ރަށުގަ މި ބޭއްވިގެން ދިޔަ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ވަނީ ޒިޔާރަތްކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށުގެ ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ގްރޭޑް 4 އަދި 5ގެ ދަރިވަރުންގެ ޚާއްޞަ ސަގާފީ ހުށައެޅުމެއް ވަނީ ކުރިއަށް ގެންގޮއްސަ. މަރުޙަބާ ދެންނެވުމަށްފަހު މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ، މިރަށުގަ ބޮޑުތަކުރުފާނުގެ ހަނދާނާ ޒިކުރާ އާކުރުމުގެ ގޮތުން އަދި ހަމަ އެ ހަނދާންތައް ދެމެހެއްޓުމުގެ ގޮތުން ފަށާފާ މަޝްރޫޢުގެ ދަށުން ބޮޑުތަކުރުފާނު ދޮރޯށި ބިންގާ މިވަނީ އަޅުއްވާދެއްވާފަ. ބިންގާ އަޅުއްވާދެއްވީ ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. މި މަސައްކަތަކީ ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ ސަރުކާރުން ފަށާފާ މަޝްރޫޢުގެ ދަށުން އުތީމުގަ މި ކުރިއަށް ގެންދެވޭ ޚާއްޞަ މަސައްކަތްތައް. އަދި ހަމަ މިރަށު ބަނދަރު ސަރަހައްދުގަ އިސްރަށްވެހިންނަށް ޚާއްޞަކޮށް ތަރައްގީކޮށްފަވާ ހިޔާ، އޮނު ހިޔާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަ ހުޅުވާދެއްވާފަ. މި ތަނަކީ މިރަށުގެ ބަނދަރު ސަރަހައްދު ބޭނުންކުރާ ފަރާތްތަކަށް، ޚާއްޞަކޮށް ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކާ އަދި ހަމަ އިސްރަށްވެހިންނާ ރަށުގެ ރައްޔިތުން ހިތްހަމަޖައްސާލުމަށްޓަކާ މަޑުކޮށްލާން ތިބޭގޮތަށް ތަރައްގީކޮށްފަވާ ތަނެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ މިރަށު ބަނދަރު ސަރަހައްދުގަ ހައިވަކަރު ދެ ގަސްވެސް އިންދަވާދެއްވާފަ. މި ރަށުގަ ކުރިއަށް ގެންދިޔަ ކަންތައްތަކަށް ބަލާލާއިރުގަ، މި ރަށުގެ ރައްޔިތުންނާ އަދި ހަމަ އަތޮޅުގެ ބައެއް ރަށްތައް ހިމެނޭހެން މި ރަށުން މިވަނީ ހާއްސަ ޖާފަތެއް ރަށަށް ވަޑައިގެންނެވި އިއްޒަތްތެރިންނަށް އަރުވާފަ. އެގޮތުން ހަމަ މި ރަށުގަ ކިޔާ ގޮތުން ނަމަ ބޮޑު ކޭމެއް މިވަނީ އަރުވާފަ. މީ އެންމެ ކުރީގަ އިހުގަ ކައިއުޅުނު ކާބޯތަކެތި ބޭނުންކޮށްގެން ތައްޔާރުކޮށްފަވާ ޖާފަތެއްކަން ވެސް ފާހަގަކުރެވޭ. އަދި މީ މި ރަށުގަ އެންމެ އިހު ޒަމާނުއްސުރެ މި ކޭންތައް ތައްޔާރުކުރަމުން ދިޔަ ގޮތަށް ތައްޔާރުކޮށްފަވާ ކޭމެއް. މީ ހަމަ ރަށުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންގޮއްސަވާ ވަރަށް ޚާއްޞަ ހަރަކާތެއްކަން ފާހަގަކޮށްލަން. މިރަށުގަ ކުލަގަދަކޮށް ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހަމަ ހއ. އުތީމުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަކުރެވޭ. އެގޮތުން ރަށުން މަރުޙަބާ ދެންނެވުމާ، ރަށުތެރެ ޒީނަތްތެރިކުރުމާ އެކީ ވަރަށް ގިނަ އިތުރު ހަރަކާތްތަކެއް ވެސް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. ހއ. އުތީމުން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް. އާދެ، އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަމުން ދާނީ ތިބޭފުޅުންނާ ހިސާބަށް އުތީމުގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު ޝާޒިޔާ މެދުވެރިކޮށް ހަމަ ގެނެސްދިނުމަށްޓަކާ. މި އުތީމުގަ މިއަދު ހަމަ ކުރިއަށްދިޔަ ހަރަކާތްތައް ޝާޒިޔާ މިވަނީ ހަމަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދީފަ. މި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދިޔަ ގޮތާ އަދި އޭގެ އިތުރުން އެއަށް ފަހުގަ އުތީމުގަ މިއަދު ކުރިއަށްދިޔަ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތު. ހަމަ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ އިތުރުން ހަމަ މިއަދު އުތީމުގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ހަމަ މި ޤައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާ ކަން ފާހަގަކޮށްލެވޭ. މި ޖަލްސާ ޚާއްޞަ ވެގެން މި ދަނީ، މި ޖަލްސާއަކީ މި މާލެން ބޭރުގަ ފުރަތަމަ ފަހަރަށް ޤައުމީ ދުވަހުގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ހަމަ ބާއްވާފަވާކަން. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ، މި ޤައުމީ ޚިދުމަތަށް މި ޤައުމީ ޚިދުމަތުގަ މި އުތީމުގެ ރައްޔިތުން މި ކޮށްދެއްވާފަވާ މަސައްކަތްތައް ފާހަގަކުރުމުގެ ގޮތުން އެ ޝަރަފްވެސް އުތީމުގެ ރައްޔިތުންނަށް އަރުވާފަ މިވަނީ މި ޖަލްސާގަ. އުތީމުގެ ރައްޔިތުން މި ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅިގެން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ އެ ރަށުގެ ރައްޔިތުންނަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރައްވާފަ. މި ޤައުމުގެ ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ ރައްޔިތުން އަމިއްލައަށް ކުރަމުން އަންނަ ވަރަށް ބުރަ މަސައްކަތެއްގެ ގޮތުގައި އެމަނިކުފާނު ސިފަކުރައްވާފަ މި ވަނީ. އަދި ޤައުމުގެ މިފަދަ ތަރިކަތައް ރައްކާތެރި ކުރުމަށްޓަކާ ސަރުކާރަށް ކުރެވިދާނެ ކަންތައްތައް ހުރި ކަމުގަ ވީ ނަމަވެސް، ސަރުކާރުން މިކުރާ ކަންތައްތަކުގެ އިތުރަށް ހަމަ ރައްޔިތުން ވެސް އެ މަސައްކަތްތައް ކުރަން ޖެހޭކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި މީގެ އިތުރުން ހަމަ މި ޤައުމީ ދުވަހުގެ މި ވާހަކަތައް ދިރުވާ އާލާ ކުރުމަށްޓަކާ މި ހަމަ ސަރުކާރުގެ އިތުރުން ވެސް ހަމަ މި ރައްޔިތުން ކޮންމެ ފަރުދެއްގެ ވެސް ފަރުދީ ޒިންމާއެއް ގޮތުގަ ދެކިގެން އެ މައުލޫމާތުތައް ދެނެގަނެ، އެ މައުލޫމާތުތައް ހިއްސާކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް އެ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން ހަމަ އެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެކި އެކި ކަންތައްތައް އެރަށުގަ އިންތިޒާމް ކުރެވިފަ ވާއިރު ހަމަ މި ޖަލްސާ ވެގެން ގޮސްފަ ވަނީ ހަމަ އިދުވެސް ފާހަގަކުރިހެން ވަރަށް ތަފާތު. އަދި މީގެ ކުރިންވެސް އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ ބޭއްވިފަ ވޭ. އެހެންނަމަވެސް މި ޖަލްސާގެ ތެރެއިން ފުރަތަމަ ފަހަރަށް މާލެއިން ބޭރުގަ ޤައުމީ އިނާމް މިވަނީ ދެއްވާފަ. ދިވެހި ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅުންނަށް އިނާމް ދެއްވާފަ ވާއިރު، އިދު ހަމަ އެ ފާހަގަކުރިހެން މި އުތީމުގެ ރައްޔިތުން ދިވެހި ޤައުމީ އާސާރުތައް ދެމެހެއްޓުމަށްޓަކާ ޚާއްޞަކޮށް ބޮޑުތަކުރުފާނުގެ މި ޒިޔާރަތް އަދި ގަނޑުވަރު ހިމާޔަތްކުރުމަށްޓަކާ މި ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް އެކަމުގެ އަގު ވަޒަންކުރެއްވުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެކަމުގެ ޝަރަފުގެ އިނާމެއް ދެއްވާފަ. އެހެންކަމުން މިހާހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނީ މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް. ގައުމީ ދުވަހެއް ގޮތުގަ ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ވެސް ރަބީޢުލް އައްވަލް މަހުގެ ފުރަތަމަ ދުވަސް. މި ދުވަސް ގައުމީ ދުވަހެއް ގޮތުގަ ފާހަގަކުރަނީ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ސަލާމަތްކުރުމަށްޓަކާ ބޮޑުތަކުރުފާނު ކުރެއްވި އަގުހުރި ޖިހާދުގެ މަތިވެރި ޒިކުރާތައް އާކުރުމުގެ ގޮތުން. ގައުމީ ދުވަސް މިއަހަރު ކުލަގަދަކޮށް މި ފާހަގަކުރީ ހާއަލިފު އުތީމުގަ. ގައުމީ ފެންވަރުގަ މި ދުވަސް ފާހަގަކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާއިރުގަ ދެ އަހަރު މި ދުވަސް އުތީމުގަ ފާހަގަކުރަމުން ގެންދާނެ. އަދި ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އުތީމުގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އުއްތަމަ ފަނޑިޔާރުގެ އިތުރުން ދައުލަތުގެ ވަޒީރުންނާ އަދި ދައުލަތުގެ އިއްޒަތްތެރިންނާ އަދި ދައުވަތު އެރުވިގެން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަވެގެން މިދިޔައީ، އަތޮޅުތެރޭގެ ރަށެއްގަ އިއްޒަތް އެރުވުމާ އަދި ޝަރަފުވެރިކަމާ އަދި ޤައުމީ އިނާމު އެރުވުން ކުރިއަށް ގެންދެވުން. ގައުމީ ދުވަހުގެ ޚާއްޞަ ރަސްމިއްޔާތުގަ ގައުމިއްޔަތަށް ޚިދުމަތްކުރުމުގެ ޚާއްޞަ ޝަރަފު ހާއަލިފު އުތީމުގެ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އަރުވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ އުތީމު ރައްޔިތުންނަށް މި ޝަރަފު އެރުވީ، އުތީމު ގަނޑުވަރު ބެލެހެއްޓުމުގަ އުތީމު ރައްޔިތުން އަދާކުރައްވާފައިވާ ދައުރާ އެކަމަށް ދެއްވި އަހައްމިއްޔަތުގެ އަގު ސަރުކާރުން ވަޒަން ކުރެއްވުމުގެ ގޮތުންނާ، އުތީމުގެ ލޮބުވެތި ރައްޔިތުންގެ ބެލެހެއްޓުންތެރިކަމުގަ އުތީމު ގަނޑުވަރަށް 500 ވަރަކަށް އަހަރު ވެފަ ވާތީވެ. އުތީމު ގަނޑުވަރަކީ އައްސުލްޠާނު ޤާޟީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމް އުތީމު މަހާރަދުންގެ ޢާއިލީ މާތްފުނަގެ. ރަސްކަމުގެ ތަޚުތުގަ އިށީނދެވަޑައިގަތުމުގެ ކުރިން އުތީމުގަ ދިރިއުޅުއްވި ގެކޮޅު. މިއީ ދިވެހި ޤައުމީ އަގުހުރި ޚާއްޞަ ތަރިކައެއްވެސްމެ. މި ރަސްމިއްޔާތުގަ ވަނީ ދިވެހި ދައުލަތަށް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅަކަށް ނިޝާން ދިޔަމިގިލީގެ ޝަރަފުގެ އިއްޒަތް އަރުވާފަ. މިގޮތުން ދިވެހި ދައުލަތަށް 42 އަހަރަށްވުރެން ދިގު މުއްދަތެއްގަ އަގުހުރި ޚިދުމަތް ކޮށްދެއްވާފައިވާތީ، އާދަމް ޢަބްދުއްރަޙްމާނަށް ވަނީ ނިޝާން ދިޔަމިގިލީގެ ޝަރަފުގެ އިއްޒަތް އަރުވާފަ. މި އިއްޒަތް އެރުވީ ތިލަދުންމަތީ އުތުރުބުރިއާ ޚާއްޞަކޮށް އުތީމުގެ ތަރައްގީއާ ކުރިއެރުމަށްޓަކާ ކޮށްދެއްވާފައިވާ މަސައްކަތްޕުޅާ، ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާއިން ވެސް ކޮށްދެއްވާފައިވާ އަގުހުރި ޚިދުމަތްތަކުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން. މީގެ އިތުރުން ޝަރަފުވެރިކަމުގެ ގައުމީ އިނާމު ތިން ބޭފުޅަކަށް އަދި ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމު ނުވަ ބޭފުޅަކަށާ ކުންފުންޏަކަށް ދެއްވުން ވެސް ކުރިއަށް ގެންދެވި. ޝަރަފުވެރިކަމުގެ ގައުމީ އިނާމު އެރުވި ބޭފުޅުންގެ ތެރޭގަ އިސްލާމް ދީނަށް ހޭލުންތެރިކަން އިތުރުކުރުމާ، ދީނަށް ޚިދުމަތްކުރުމާ، ދީނީ ޢިލްމު އުނގަންނައިދިނުމުގެ ދާއިރާއިން ޝަރަފުވެރިކަމުގެ ގައުމީ އިނާމު ދެއްވާފަ ވަނީ މައްޗަންގޮޅި ފީރޯޒް ވާދީ ފަޟީލަތުއްޝައިޚް އިސްމާޢީލް މުޙައްމަދަށް. މީގެ އިތުރުން އިމާރާތްކުރުމާ، އިމާރާތް ފަރުމާކުރުމުގެ ދާއިރާއިން މާފަންނު ދޫރެސް މުޙައްމަދު މައުރޫފް ޖަމީލް. ޕަރފޯމިން އާޓްސްގެ ދާއިރާއިން ގަލޮޅު ކްރީމްގެ އަލްމަރްޙޫމް މުޙައްމަދު މާޖިދުގެ ހަނދާނަށް ވަނީ ޝަރަފުވެރިކަމުގެ ގައުމީ އިނާމު ދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅުގައި ވަނީ ޤައުމިއްޔަތު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމާ އަދި ޤައުމިއްޔަތު ކުރިއަށް އޮތް ޖީލަށް ވާސިލްކޮށްދިނުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްޕުޅުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. ކޮންމެއަކަސް ޤައުމީ ދުވަސް އުތީމުގަ ކުލަގަދަކޮށް ފާހަގަކުރުން ވެގެން މިދިޔައީ އުތީމަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފަކަށް. އަތޮޅުތެރޭގެ ރަށެއްގަ އަދި ޚާއްޞަ ގޮތެއްގަ އުތީމުގަ ފަހުގެ ތާރީޚެއްގަ މި ރަސްމިއްޔާތު ބޭއްވުން ވެގެން ދިޔައީ އުތީމުގެ ރައްޔިތުން ވަރަށް އުފަލާ އެކީގަ ބަލާގެން ކަމެއްގެ ގޮތުގަ. އުތީމު ވަނީ ޤައުމީ ދުވަހަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އުތީމުގެ ހުރިހާ ރައްޔިތުންނާ އަދި މުޅި އުތީމުން ވެސް ފެންނަނީ ގައުމީ ޖޯޝު. ހާލިފް އުތީމުން ޢަބްދުﷲ މުޢާޒް، ޕީއެސްއެމް ނިއުސް. އާދެ، ދެންމެ މުޢާޒް ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް މިއަދު އުތީމުގަ މި ކުރިއަށް ދިޔަ ޤައުމީ ދުވަހުގެ މި ރަސްމީ ޖަލްސާގަ މި ވަނީ ހަމަ މި އެކި އިނާމްތައް ދެއްވާފަ. އެގޮތުން ޝަރަފްވެރިކަމުގެ އިނާމް ތިން ބޭފުޅަކަށް ދެއްވާފައިވާއިރުގަ، ހިތްވަރު ދިނުމުގެ އިނާމު މި ވަނީ ނުވަ ބޭފުޅަކަށް އަދި ކުންފުންޏަކަށް ދީފަ. އަދި މީގެ އިތުރުން ހަމަ ނިޝާން ދިޔަމިގިލީގެ ޝަރަފްގެ އިއްޒަތް އުތީމު އާދަމް ޢަބްދުއްރަޙްމާނަށް މި ވަނީ ދެއްވާފަ. މީގެ އިތުރުން ހަމަ ދިވެހި ޤައުމިއްޔަތަށް ޚިދްމަތްކުރުމުގެ ޝަރަފު އުތީމުގެ ރައްޔިތުންނަށް އަރުވާފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މި އުތީމުގެ ރައްޔިތުންނަށް މި އެރުވި ޝަރަފަކީ މި އުތީމުގަ ހުރި ބޮޑުތަކުރުފާނުގެ މި ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ މި ތަރިކަތަކަށް މިހާރު 500އެއްހާ އަހަރު ވާން ކައިރިވެފަ ވާއިރުގަ ހަމަ މި އެ ތަރިކަތައް އެ ގޮތުގަ މިހާރުވެސް ހަމަ ކުރިން ހުރި ގޮތުގަ ރައްކާތެރިކޮށް ބެލެހެއްޓުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތްތައް ފާހަގަކުރައްވާ ދިން ޝަރަފެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ކޮންމެ ރަށެއްގެ ވެސް ރައްޔިތުން މި އުތީމުގެ ރައްޔިތުން މި ދައްކާ ނަމޫނާއިން އެ މިސާލު ނަގާގެން އެގޮތަށް އަމަލު ކުރުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަ ކުރެއްވި. އެގޮތުން ހަމަ މި ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށެއްގަ މި ހުންނަ ތަރިކަތައް ރައްކާތެރި ކުރުމަށްޓަކާ ސަރުކާރުން އެ މަސައްކަތް ކުރުމަށް މި ފެށުމުގެ ކުރިން ވެސް ހަމަ އަމިއްލައިން އެކަންތައްތައް ކުރެވިދާނެކަން އުތީމުގެ ރައްޔިތުން މި ދައްކައިދިނީ. އެއީ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން އުތީމުގެ ރައްޔިތުން އަމިއްލައަށް އިސްނަގާގެން މި މަސައްކަތްތައް ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް މިހާރު ހަމަ ސަރުކާރުގެ މި އިދާރާއެއް ޤާއިމްވެގެން ދިޔުމާއެއްކޮށް، މި މަސައްކަތްތައް މި ކުރަމުން އަންނަނީ އެ އިދާރާ މެދުވެރިކޮށް، އޭގެ ކުރިން ހަމަ މި ދެންނެވި ގޮތަށް ރައްޔިތުން އަމިއްލައިން އިސްކަން ދީގެން، ރައްޔިތުންގެ ތަރިކަތައް ބަލަހައްޓާނެ ރައްޔިތުން އަމިއްލަ ޤަބޫލު ކުރަން ޖެހޭ ކަމަށް ހަމަ ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެކަން އެގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ އެ އާދަކާދަތައް އެ ރިވެތި އަޚުލާގު އަޅުމެންގެ ތެރެއިން އަނބުރާ އިޔާދަކުރުމަށްޓަކާ މިއަދުގެ ޒުވާނުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ، އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ހަމަ ގޮވާލެއްވި ހުރިހާ ދިވެހި ޒުވާނުންނަށް އަދި ހަމައެކީގަ ދިވެހި ޖީލުގެ ހުރިހާ ރައްޔިތުންނަށް މި އާދަކާދަތައް ދިރުވާ އާލާކޮށް އަދި ހަމައެކީގަ ޤައުމީ ޚިދުމަތް ނުވަތަ ޤައުމިއްޔަތުގެ ދިރުވާ އާލާކުރުމުގެ މި ޒިންމާއަކީ މި ފަރުދީ ޒިންމާގެ ގޮތުގަ ކޮންމެ މީހަކުވެސް ދެކިގެން އެ މަސައްކަތް ކޮށްދެއްވުމަށް ގޮވާލެއްވި. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން މިއަދު މި ފާހަގަކުރަމުންދާ ޤައުމީ ދުވަހުން އަޅުމެން އެތައް ފިލާވަޅުތަކެއް ހާސިލް ކުރަން ހަގީގަތުގަ އެބަޖެހޭ. އެއީ އާސާރުތައް ދެމެހެއްޓުމުގެ މި ޒިންމާ ނުވަތަ އެ އާދަކާދަ އަޅުމެންގެ ތެރޭގަ އުތީމު ރައްޔިތުންގެ ފަރާތުން އަޅުމެންނަށް ފެނިގެން ގޮސްފަ ވާއިރު، އުތީމު ތިންބެއިންގެ މި ޖިހާދުން ވެސް ހަމަ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް އެބަހުރި އަޅުމެންނަށް ފެނިގެންދާ. މިގޮތުން އެކުވެރި ކަމަކީ އަދި ހަމައެކީގަ ވަރުގަދަ ލީޑަރޝިޕެއްގެ ދަށުން މަސައްކަތް ކުރުމުގެ މުހިއްމުކަމާ އަދި ހަމައެކީގަ ޤައުމަށް ކަމެއް ޖެހިއްޖެ ހާލަތެއްގަ ނުވަތަ ޤައުމު ހާލުގަ ދުލުން ގޮވާލި ކޮންމެ ހިނދެއްގަ އަޅުމެން އެ ކޮންމެ ތަނެއްގަ ތިބި ކަމުގަ ވީނަމަވެސް، އަޅުމެން އެ ކަމަކަށް އިޖާބަ ދީ، ޤައުމުގެ ޚިދުމަތަށް އަޅުމެން ނުކުންނާން ޖެހޭކަން، އެއީ އަމިއްލަ އެކަން އަބަދުވެސް ޤަބޫލުކުރެފަވާ ކުރެވުމަށް ކަމަށް ޤަބޫލުކޮށް، ކުރިއަށް ދިއުމުގެ ފިލާވަޅުވެސް މީގެ ތެރޭ އެބަ ހިމެނިގެންދޭ. އަދި ހަމަ އެއާއެކީގަ މި އިސްލާމް ދީނާ ދިވެހި ޤައުމުގެ ދިފާޢުގަ އަޅުމެން ކޮންމެ މީހެއްގެ ވެސް އެންމެ ފުރަތަމަ މި އަޅުމެން އިސްކުރަން ޖެހެނީ ޤައުމާ ދީންކަން އަޅުމެން މީގެން އެބަ ހާމަވެގެންދޭ. އަދި ހަމައެއާއެކީގަ އަޅުމެންގެ ދީނަކީ އަޅުމެންގެ އައްޑަނައެއްކަމާ އަދި ހަމައެއާއެކީގަ ދިވެހިން ދިވެހިންނަށް ވުމުގެ އެންމެ މުހިއްމު އެއް ބަހާއަށް އިސްލާމް ދީން އެބަ ވެގެންދޭ. އަޅުމެންނަށް މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން އިސްލާމް ދީނުގެ ހިދާޔަތުގެ ލިބުމަށް ފަހު، އެ ދީން އަޅުމެން ރައްކާތެރި ކުރުމަށްޓަކާ އެތައް ގޮތަކުން މަސައްކަތް ކުރިކަން އަޅުމެންނަށް ފެނިގެންދާ އެއް ހަގީގަތަކީ، އަޅުމެންނާ ދިމާލަށް ކުޑަ ގައުމެއް ކަމުގަ ވީނަމަވެސް، ވަސީލަތުގެ ގޮތުން ކުޑަ ގައުމެއް ކަމުގަ ވީނަމަވެސް، މީސްކޮޅު މަދު ގައުމެއް ކަމުގަ ވީނަމަވެސް، ބޮޑެތި ބޭރުގެ ބާޒުތައް ނުވަތަ ކަނޑުގެ ބާޒުގެ ގޮތުގަ ޕޯޗުގީޒުން ވެސް އޭރު ފާހަގަކުރެވިގެން އަދި މީހުން ވެސް އެތައް ބައިވަރު މިފަދަ ނުރައްކާތެރި އެކި މީހުންގެ ހަމަލާތައް ދިވެހިރާއްޖެއިން އެކި ދުވަސްވަރު އަމާޒުވި ނަމަވެސް، އެއިން ކޮންމެ ފަހަރަކުވެސް އަޅުމެން އަރައިގަތުމަށްޓަކާ އަޅުމެންގެ އިސްލާމް ދީން އަޅުމެންނަށް ވަރަށް ބޮޑު އައްޑަނައެއް ގޮތުގަ އެހީތެރި މަދަދުގާރެއްގެ ގޮތުގަ ވެފަވާކަން އަޅުމެންނަށް އެ އީމާންތެރިކަން އަޅުމެންގެ ވަރަށް މުހިއްމު ރޯލެއް އަދާކޮށްފަވާ. ކުރައްވާކަން ފެންނަން އެބައޮތް. އެހެން ކަމަށް ވުމާއެކު މިއަދުވެސް އަޅުމެން ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އަޅުމެންގެ އިސްލާމް ދީނުގަ މިހުރި ޙުކުމްތަކާ އަދި އަސާސްތަކުގެ މަތީގަ އަޅުމެން ހިފެހެއްޓުން. އަދި ހަމައެކީގަ ޤައުމިއްޔަތުގެ ބަހާތައް އޭގެ ތެރޭގަ އަޅުމެން އެކަކު އަނެކަކަށް ކުރާ އިޙްތިރާމާ އަދި ހަމައެކީގަ ދިވެހި އެކި އެކި ބަހާތަކުގެ ތެރޭގަ މި ހިމެނޭ އަޅުމެންގެ އުޅުން ގުޅުމާ އަދި ހަމައެކީގަ މި ވާހަކަ ދެއްކުމުގެ މި ގެންގުޅޭ އާދަކާދަތަކާ މި ހުރިހާ ކަމަކަށް އަޅުމެން އެބަ ޖެހޭ އިސްކަން ދޭން. މިއާ އެކީގަ ހަގީގަތުގަ އަޅުމެންގެ ޤައުމިއްޔަތުގެ މި ބައި ފުރިހަމަވެގެން މިދަނީ އެހެންނު؟ އާދެ، އަޅުގަނޑުމެން ހަމަ މި ގައުމީ ދުވަހުގެ ވާހަކަތައް ދެކެވޭ އިރުގަ ގައުމީ ދުވަސް ފާހަގަ މި ކުރަނީ ބޮޑުތަކުރުފާނު އިސްވެ ހުންނަވައިގެން މި ކުރެއްވި މަތިވެރި ޖިހާދުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން. އެގޮތުން ހަމަ މި އަލިރަސްގެފާނު ޝަހީދު ކުރައްވާ މި 1 ޝައުބާން، މި ހިޖްރީ ގޮތުން 1 ޝައުބާން 965ގަ ޕޯޗުގީޒުން ރާއްޖެއަށް އެރީ. އެއަށްފަހުގަ ހަމަ މި ޕޯޗުގީޒުންގެ އެންމެ ބޮޑު އެއްކަމަކަށް ވެގެން ދިޔައީ ރާއްޖޭގަ މިއޮތް އެއްބައިވަންތަކަން ނައްތާލާ އިސްލާމް ދީން ރާއްޖެއިން ފޮހެލުން. އޭގެ އިތުރަށް ހަމަ މި އަންހެނުންގެ އިއްފަތްތެރިކަން ނަގާލުމާ އަދި މީގެ އިތުރުން ހަމަ މި ކުޑަކުދިންނާ ބޮޑެތި މީހުން މަރަމުން ގެންދިޔަކަން ވެސް ހަމަ މި ތާރީހުގެ އެކި ފޮތްތަކުގަ ހަމަ ލިޔެފަ އެބަވޭ. އެ ދުވަސްވަރު މި ތާރީޚު ދިރާސާ ކުރާ ފަރާތްތަކުން ފާހަގަކޮށްފަ ވަނީ އަނދިރި ދުވަސްތަކެއްގެ ގޮތުގަ، ރާއްޖޭގެ ތާރީޚުގަ އަނދިރި ސޮފްހާތަކެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފަ މިވަނީ އެ ކަންތައްތަކުން ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ އިސްނެންގެވި ބޭފުޅުންނަކީ މި އުތީމު ތިން ބަންޑާރަ، މި ތިން ބަންޑާރައިންނަކީ ހަމަ މި ފާހަގަކޮށްލެވޭ. އެގޮތުން ބޮޑުތަކުރުފާނާ، މި އަލިތަކުރުފާނާ އަދި ހަސަން ތަކުރުފާނު މި އިސް ތިއްބަވައިގެން މި ޖިހާދު ފެއްޓެވި. އަޅުގަނޑުމެން މިއަދު މި ދުވަސް ފާހަގަ މި ކުރަނީ އަޅުގަނޑުމެންނަށް މި ހިޖުރައިން ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު، އެއީ 981 ވަނަ އަހަރު މި ލިބުނު، މި އަޅުގަނޑުމެންނަށް މި އިސްލާމް ދީނުގެ ހައްގުގަ މި ކުރި މަތިވެރި ޖިހާދުގެ ނަސްރު ލިބުން ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަކުރަމުން މި ދަނީ. މި ވާހަކަތައް އަޅުގަނޑުމެން މި އާ ޖީލުތަކަށް ވެސް ފޯރުކޮށްދޭން ޖެހޭ. މި ކޮންމެ ރައްޔިތަކު ވެސް މި ޤައުމީ ދުވަހާ ގުޅިގެން މި ހުންނަ ތަފާތު އެކި ވާހަކަތައް މި ކޮންމެސް ވަރަކަށް އެއްބައި ވާހަކަތައް މި އަޅުގަނޑުމެންގެ އަބަދުވެސް ދެކެވެމުން އަންނަތީ އެ ވާހަކަތައް އެނގެން އެބަހުރި. އެހެންނަމަވެސް މި ގައުމީ ދުވަހާ ގުޅޭގޮތުން ނުވަތަ މި ކުރެއްވި، ބޮޑުތަކުރުފާނު މި ކުރެއްވި މަތިވެރި ޖިހާދާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް ނޭނގޭ އެތައް ވާހަކަތަކެއް ވެސް އެބަހުރި. އެ ވާހަކަތައް ވެސް ދެނެގަތުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ. ގައުމީ ބަތަލުންގެ ވާހަކަތައް އެނގިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ގައުމިއްޔަތު އާލާވެގެން ދާނީ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ގައުމަށްޓަކާ މަތިވެރި ޖިހާދުތަކެއް ވެ ވަޑައިގެންނެވި ބޭފުޅުން ތިބިކަން އަޅުގަނޑުމެން އެނގޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ގައުމިއްޔަތު މި ދިރުވާ އާލާ ކުރެވިގެން ދާނެ. އަދި ހަމަ މީގެ ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ގައުމަށް އޮތް ލޯތްބާ އަދި ދީނަށް އޮތް ލޯބި ހަމަ މި ބޮޑުތަކުރުފާނުގެ ޖިހާދުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ އެ ކަންތައްތައް. މި އެ ބޭފުޅުންނަށް އަމިއްލަ ރަށުގަ ހަމަ ތިބެވުމުގެ ފުރުސަތު ހަމަ އޮތް. އެހެން ނަމަވެސް ގައުމުގެ ރައްޔިތުން މި ގޮވާލުމުން، ގައުމު އެ ބޭފުޅުން ހަމަ ގޮވާލުމުން އެއަށް އިޖާބަ ދީ، އަމިއްލައަށް ނިންމެވީ މި ޕޯޗުގީޒުންގެ އަތްދަށުން ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނީ ތިމަން ބޭފުޅުންކަން. އެހެންކަމުން މި ދަތުރު ފެއްޓެވީ އަދި ހަމަ ވަރަށް ރޭވުންތެރިކަމާއެކު މި ދަތުރުތައް ފައްޓަވައިގެން، މި ތަފާތު އެކި އުކުޅުތައް ބޭނުންކޮށް ނަސްރު މި ހަސަން ތަކުރުފާނު ނުވަތަ ހަސަން ރަސްގެފާނު މި ހަވަނަ މި އަމިއްލައަށް އިންޑިއާގެ ގޯވާއަށް ގޮސްގެން، އިސްލާމް ދީން ދޫކުރައްވާ ނަސާރާ ދީނަށް ވަދެވަޑައިގެން އެކަމުގަ ނުވަތަ ދިވެހިންގެ ވެރިކަން އަނބުރާ ހޯދުމަށްޓަކާ ޕޯޗުގީޒުންގެ މަދަދަށް އެދިފަވާކަމަށް ތާރީހުގަ ފެންނަން މިހިރީ. އެހެންކަމަށް ވުމާއެކީގަ އަމިއްލަ އެދުމުގެ ސަބަބުން އަދި އަމިއްލަ އެދުމާ އެކީގަ މި އެޅި ކޮންމެ ފިޔަވަޅެއްގެ ސަބަބުން މުޅި ޤައުމުގެ މިނިވަންކަމާ، ޤައުމުގެ ކޮންމެ ރައްޔިތެއްގެ އަމާންކަމާ ރައްކާތެރިކަމަށް އޭގެ ސަބަބުން ހިޔަނި އެޅިގެން މިދިޔައީ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ދުވަހެއް އަޅުމެން ފާހަގަކުރަމުން ދާއިރު، އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އަޅުމެންގެ ތެރޭގަ މިހާރު ހަމަ ސިޔާސީ ގޮތުން ވަރަށް ވާދަވެރިކަން ބޮޑުވާ ދުވަސްތައް ހަމަ މި ގައުމީ ދުވަހުގެ އެކި ހަރަކާތްތައް ގެނެސްދެމުން ދާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަގުތު ހަމަ އެބަ ދަތުރުފުޅު ކުރަމުން ގެންދަވާ ހިރިމަރަދޫ އަދި ހިރިމަރަދޫ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ ހާއްސަ ހަރަކާތްތަކެއް ވެސް އެބަހުރި. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް އޭގެ ކުރިން ތިބޭފުޅުންނާ ހަމައަށް ގައުމީ ދުވަހާ ގުޅުންހުރި މުހިއްމު ރިޕޯޓެއް މިހާ ހިސާބުން ގެނެސްދޭނަން. މި އަހަރުގެ ގައުމީ ދުވަހަށް އުތީމު ރައްޔިތުން މިވަނީ ވަރަށް ފުރިހަމަ ތައްޔާރުވެފަ. ވަރަށް ބުރަ މަސައްކަތަކާ ތައްޔާރުވެގެން މި ދިޔައީ. ގައުމީ ދުވަސް ތައްޔާރުވެގެން ދިޔައިރުގަ މި ހަމަ ކުރެވުނު މަސައްކަތަށް އުތީމު ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ޚާއްޞަކޮށް އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނަށް ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ގައުމީ ދުވަސް އުތީމުގަ ފާހަގަކުރުމަކީ އުތީމުގަ ޒަމާނުއްސުރެން އޮންނަ ސަގާފަތެއް. މި ދުވަސް މިހާ ކުލަގަދަކޮށް ފާހަގަކުރެވޭތީ އަޅުމެން ހުރިހާ ރައްޔިތުން އެކަމާ ވަރަށް އުފާވޭ. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ބޭފުޅުންނާ ހިސާބަށް މި ކޮންޓިނިއުޓީ ޝޯ ކުރިޔަށް ގެންދާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހަމަ ހދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް ވެސް ކުރިޔަށް ގެންދަވާ. އެގޮތުން ހދ. ހިރިމަރަދޫއަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. އަދި ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ޚާއްޞަ ޖަލްސާ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެހެންކަމުން މި ޖަލްސާ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله. إنه غفور شكور. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ހިރިމަރަދޫ ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ޝަރީފް، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ހިރިމަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ މިދަތުރުފުޅުގެ އެންމެހާ ބައިވެރިންނަށް ހިރިމަރަދޫ ސްކޫލްގެ މި އުފާވެރި މާލަމުން އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު މަރުޙަބާ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް މަނިކުފާނު މިއަދު މިރަށަށް ވަޑައިގެން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހާދަލް ހިރިމަރަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ޚާއްޞަ ޖަލްސާ ފެއްޓެވުމުގެ ގޮތުން ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ތިލާވާތްކޮށްދެއްވީ ހިރިމަރަދޫ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފާތިމަތު ޔަނާލް މުޞްޠަފާ. މި އުފާވެރި ޖަލްސާގެ ކަމާކެމި ހުށައަޅާ މިދެނީ އަޅުގަނޑު އައިޝަތު ޖުވޭރިޔާ. ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިރިމަރަދޫގެ މުނާސަބަތުގަ ބޭއްވުނު ރަސްމިއްޔާތުގަ ބައިވެރިވެފަ އަޅުގަނޑު މި ހާދާލް ދަތުރު މި ފެށީ. އާދެ، ކޮންމެ ގޯއްޗަކަށް ގެޔެއް އެޅިގެން ދާނެ. އަޅުގަނޑަށް ކައުންސިލްގެ ނާއިބް ރައީސް ދެއްވި މައުލޫމާތުގެ އަލީގަ ނާއިބް ރައީސް ވިދާޅުވެލެއްވީ 154 ގެވަޅު ނޫނީ ގޯތި ކަމަށް މިވަގުތު އޮތީ. ދެން ގޯއްޗެއް އަދި އެ ގޯތީގަ ގެޔެއް އަޅައިދީފަ، ގޯއްޗާ ގެޔާ އެކީގަ ތަޅުދަނޑި ހަވާލުކުރެވިގެންދާނެ. އަދި އޭގެ އިތުރަށް ބަދަލުވުމުގެ ގޮތުން ބަދަލުގެ ބަދަލެއް ގޮތުގަ ފައިސާގެ އަދަދެއްވެސް ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. އެގޮތަށް މި މަޝްރޫޢު ކުރިއަށްދާނެ. އެހެންވީމާ، އަމިއްލަ ގޯތީގަ މިވަގުތު ގެދޮރެއް ނެތް، އިމާރާތެއް ނެތަސް ހުއްޓަސް، އަޅުގަނޑުމެން އެއިން ކޮންމެ ގޯއްޗަކަށް ގޯއްޗެއް ލިބިގެންދާއިރުގަ، އޭގެ ގޯތީގަ ގެއެއްވެސް އެޅިފަ ހުންނާނެ. ދެން ކުރީގަ ގެ ދޭއިރުގަ، ނޫނީ ބަދަލުގެ ބަދަލު ދޭއިރުގަ ދޭ ފައިސާގެ އަދަދު އަޅުގަނޑުމެން ރިވައިޒް ކުރަނީ، ނޫނިއްޔާ މުތޯލިއާ ކުރަމުން މިދަނީ، އެއަށްވުރެ ބޮޑުވާނެ. ކުރީގަ ދެމުން ދިޔައީ ތަންކޮޅެއް ކުޑަ އަދަދެއް މިހާރާ އަޅާ ބަލާއިރުގަ. އެހެންވީމަ، މިކަން މި ކުރަނީ ރައްޔިތުންގެ މުސްތަޤްބަލް އުޖާލާ ކޮށްދިނުމަށް، މިރަށުގެ ރައްޔިތުންނަށްޓަކާ. މި މަޝްރޫޢުގެ ދަށުން ހިންގާ މަޝްރޫޢު އަމަލީ މަސައްކަތް ދާދި އަވަހަށް ހަނިމާދޫގަ ފިޒިކަލް ކޮންސްޓްރަކްޝަން ވޯކް ފެށިގެންދާނެ. ފެށި އެ ހުރިހާ ގެދޮރެއް އަޅާ، ގެތައް އަޅާ ނިންމާ އިންފްރާސްޓްރަކްޗާ މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ބާރު ސްޕީޑު ކުރިއަށް ގެންގޮސް، އެންމެ ގިނަވެގެން 18 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. އެހެމަ ދޮޅު އަހަރު އެންމެ ގިނަވެގެން. އެއީ އަޅުގަނޑުމެން މި އެއްބަސްވުމުން ފެންނާނެ ފަދައިން، ފެނިވަޑާނެ ފަދައިން ހަމައެކަނި ގެއެއް އަޅަނީކީ ނޫން، މަގުތަކާ އެ މުނިސިޕަލް ހުރިހާ ޚިދުމަތެއް ގާއިމް ކުރާނެ. މި މަސައްކަތް އެޗްޑީސީގެ ފަރާތުން ފަށައިގަންނާނެ. ދެން ޑީޓެއިލް ކުރެހުންތަކާ ހުރިހާ ކަމެއް ނިންމާފަ. އެހެންވީމަ ސަރުކާރު މި މަޝްރޫޢު މި ކުރިއަށް ގެންދަނީ މި ރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ މި މުހިންމު ވަސީލަތްތައް ގާއިމްކޮށްދިނުމަށްޓަކާ، އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދިނުމަށްޓަކާ. އާދެ، އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރަނީ އެގޮތަށް ރައްޔިތުން ބޭނުންވެލައްވާ ރަށްރަށުގެ ރައްޔިތުންނަށް އިސްކަން ދީގެން ނޫނީ، އެ ރައްޔިތުން ބޭނުންވާ ރަށްރަށުގެ ރައްޔިތުންނަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ގެންދިޔުމަށް. އަޅުގަނޑުމެން ސަރުކާރުން އިމްޕޯޒެއް ނުކުރަން، ނޫނިޔާ މަޖުބޫރެއް ނުކުރަން އެއްވެސް ރަށަކަށް މިރަށުގެ ރައްޔިތުން ޖެހޭނީ މިވެނި ރަށަކަށް ދާށޭ. އެގޮތަކަށް މި ސަރުކާރަކު ސިޔާސަތެއް ނޯންނާނެ. އޭގެ ބަދަލުގަ ރަށެއްގެ ރައްޔިތުން ބޭނުންވެލައްވާ ކަމަށް ވަންޏާ ސަރުކާރުން ތަފްސީލް ސަރވޭ މި ކުރަނީ. ނޫނިޔާ ރަށަށް އައިސް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެކަހަލަ ނިޒާމެއްގެ ތެރެއިން ކައުންސިލް މެދުވެރިކޮށް، އެ އޮންނަ ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެން ބަލަނީ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތް. އެހެން ބަލާފަ ބަދަލުވާން ބޭނުންވާ ރަށްތައް މި ޚިޔާރު ކުރަނީ ނޫނިޔާ ނިންމަނީ. މިހާރު މި ރަށް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ އެންމެ ފުރަތަމަ މިކަހަލަ މަޝްރޫޢެއްގެ ދަށުން މި އާބާދީ ތަރައްގީ އެއްފަސް ކުރަން މި ނިންމި ރަށަކަށް މި ވަނީ. އަދި ދެތިން ރަށަކުން އެގޮތަށް އެދިފަ އެބައޮތް. އާދެ، އާބާދީ ތަރައްގީ އެއްފަސް ވާން ބޭނުންވާ އެހެން ރަށްތަކުގެ ރައްޔިތުންނަށް ވެސް ހަމަ މި މެސެޖް މި ދެނީ. މިވަގުތު ދެ ރަށެއް، ދެތިން ރަށެއް އިތުރަށް މިކަމަށް އެދިފަ ވަނީ. އަޅުގަނޑު އެދެން، އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަން މި ސިޔާސަތު މިގޮތަށް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ކަމަށް ވަންޏާ ތަރުހީބު ދޭނެ ނޫނީ އެދޭނެ ރަށްތައް ގިނަވާނެ. ވަރަށް ކުދިކުދި އާބާދީތައް އެބަ އުޅޭ ރަށްރަށުގަ. އަޅުގަނޑުގެ ސިޔާސަތު މިދަނީ އިއުލާނު ކުރަމުން. އެންމެ ކުޑަ ރަށުގެ، އެންމެ ކުޑަ އާބާދީގެ ރަށްރަށުގެ ރައްޔިތުން ވެސް އަޅުގަނޑު ހަމަހަމައޭ. ކޮންމެ ދިވެހި ރައްޔިތެއް އަޅުގަނޑު ހަމަހަމަ. ކޮންމެ ރައްޔިތަކަށް އެ ފުރުސަތުތަކެއް އޮންނާނީ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކޮށް އަޅުގަނޑުގެ ސަރުކާރުގެ ސިޔާސަތުތަކުގަ ތަފާތެއް ނުކުރާނެ. އެހެންނަމަސް، އެންމެ ދެމެހެއްޓެނިވި ދުރުރާސްތާ ވިސްނުމަކީ އިކޮނޮމީޒް އޮފް ސްކޭލް ހާސިލް ވަނީ އެންމެ ފީޒިބަލް ގޮތަކީ ކުދިކުދި އާބާދީތައް ތަންކޮޅެއް އާބާދީ ބޮޑު ރަށެއްގަ ގޮސް އާބާދުވެގެން އެއްފަސް ވުން. އެކަމެއް އެއީ މަޖުބޫރު ކުރެވިގެން ވާނެ ކަމަކަށް ވެގެން ނުވާނެ. ސަރުކާރުގެ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެތަންތަނަށް ދާން ބޭނުންވާނެ ކަހަލަ ކަންކަން އެކަހަލަ އަރބަން ސެންޓަރތަކުގަ ނޫނިޔާ ބޮޑެތި ރަށްތަކުގަ ގާއިމްކޮށްދިނުން. ހަނިމާދޫއަކީ އެފަދަ ރަށެއް. ވަރަށް ފެންވަރު ރަނގަޅު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް މިހާރު އެ ނިމެނީ. ވަރަށް އަވަހަށް އެބަ ހުޅުވޭ. އަދި އެތައް ފައިދާތަކެއް އެބަހުރި. އެހެންވީމަ ތިބޭފުޅުންނަށް އޭގެ މުސްތަގްބަލް ފެންނަން މިއޮތީ. ހަމަ އެގޮތަށް އެހެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަހުރި މިގޮތަށް ހުރި ރަށްރަށް. ކުދިކުދި އެހެން ރަށްތަކުން އެ ރަށްތަކަށް ދާންވީ، ދާން ނިންމަން ވިސްނާފިއްޔާ ވަރަށް ފަސޭހައިން އެ ޑިސިޝަން ނޫނީ އެ ނިންމުން އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ނިންމޭނެ ކަހަލަ ރަށްރަށް އެބަހުރި. އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ރަށްރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަމަށް ވަންޏާ އެގޮތަށް މި މަޝްރޫޢުތައް ގެންދާއިރު އެ ދޫކޮށްލާ ރަށުން އުފަން ރަށް އެއްކޮށް އެމީހުންނަށް ގެއްލިގެން ދާގޮތް ނަހަދާ ދެންމެ މިދެންނެވިހެން އެ ރަށުން ސަރުކާރުން ކޮންމެ ކަހަލަ މަޝްރޫޢެއް އެ ރަށުގަ ހިންގިޔަސް އިޤްތިޞާދީ ނޫނިޔާ މާލީ ފައިދާވާ ގޮތަށް ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެހެންވީމަ އަޅުގަނޑު މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ހުރި މިފަދަ ކުދިކުދި އާބާދީތަކަށް އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދަންނަވާލަނީ. އަޅުގަނޑުމެން ކުރިއަށްދާނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންނަށް ހަމަ އެންމެ ފުރިހަމަ، އެންމެ ފުރިހަމަ ސޮލިއުޝަން ގެނެސްދެވޭ ގޮތަށް. އަޅުގަނޑު އެކި ހައިސިއްޔަތަކުން މި މަޝްރޫޢުގަ ނޫނީ މި ޕްރޮގްރާމް ތެރޭގަ އުޅެމުންދާތާ އެތައް ދުވަހެއް ވެއްޖެ. ކުރީގަ މި ހައުސިން މިނިސްޓަރަކަށް ހުރިއިރުގަވެސް، އަދި އޭގެ ކުރީގަ އެ މިނިސްޓްރީގެ އެކި ކަހަލަ ވަޒީފާތައް އުޅުނުއިރުގަވެސް، އާބާދީ ތަރައްގީ އެއްފަސްކުރުމުގެ ކަންކަމުގެ އެކި ލެވަލްތައް އަޅުގަނޑަށް ހުރީ އުޅެވިފަ. އަޅުގަނޑަށް އެކި އޭންގަލްތަކުން އާންމު ރައްޔިތުން ދައްކާ ވާހަކައިން ފެށިގެން، މިކަމުގެ ޓެކްނިކަލް ކުރެހުންތައް ހަދާ މީހުންނާ މި ހިސާބުތައް ޖަހާ ފަރާތްތަކުގެ ވާހަކަޔާ އެކި ވާހަކަތައް ފެނިފަ ހުރީ. ޕޮލިސީ މޭކިން ލެވަލުންނާ ހުރިހާ ލެވަލްއަކުން. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ވަރަށް، ވަރަށް ތަފްސީލްކޮށް މީ ކޮންކަހަލަ ކަމެއްކަން. ވަރަށް، ވަރަށް ޒިންމާދާރުކޮށް ކުރަން ޖެހޭނެ ކަމެއްކަން. ވަރަށް ދެކޮޅު ޖެހޭ ގޮތަކަށް ގެންދަން ވާނެ މަޝްރޫޢެއްކަން. ވަރަށް އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކީގަ ރައްޔިތުންނަށްޓަކާކަން މިކަމުގަ، މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދަން ވާނެ. އެ ރައްޔިތުންގެ އުއްމީދުތައް މިއާ ގުޅިފަ މިވަނީ. ދިރިއުޅޭ ފަސްގަނޑު ދޫކޮށްލާފަ އެހެން ތަނަކަށް ބަދަލުވުމަކީ އާދައިގެ ކަމެއް ނޫން. އެހެންވީމަ، މި ސަރުކާރުން އޮންނާނީ ހިރިމަރަދޫ ރައްޔިތުންނާ އެކީގަ ފުރިހަމަޔަށް ރައްޔިތުން ބޭނުންވާ ކަންކަމުގަ ހަމަ ވަރަށް ގާތުން އަދިވެސް އަޑުއަހާނަން، އަޑުއަހައިގެން ކުރިއަށް ދާނެ. ބަދަލުވާން އަދި ދުވަސްކޮޅެއް މިއޮތީ. ދޮޅު އަހަރެއްހާ ދުވަސް ނޫނީ އެއަށްވުރެ އަވަސް. އޭގެ ކުރިން މިތާގަ އަދި ހަމަ ދިރިއުޅެން އެބަޖެހޭ. އެހެންވީމަ ސްކޫލް ވެސް ހިންގާނެ، އަދި އެހެން ތަންތަން ވެސް ހިންގާނެ. ހިންގާއިރު އެތަންތަނަށް ވެސް ހަމަ މިހާރަށްވުރެ މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޅި ރާއްޖެއަށް ކޮމަން މަޝްރޫއެއް އޭސީ ކުރުމަކީ ސްކޫލްތައް. އެ މަޝްރޫއު މިރަށުގަ ހިނގާނެ. އެ މަޝްރޫއު މިރަށުގަ ހިނގާނެ. އެހެންވީމަ ސްކޫލް ކްލާސްރޫމާ އަދި ފަހަރެއްގެ ހޯލް އެޑިއުކޭޝަން މިނިސްޓްރީން އެބަ އެކަން ނިންމާނެ، ގައިމުވެސް ކްލާސްރޫމްތައް ފަދަ ތަންތަން އޭސީ ވާނެ. އަދި މިއަދު މި ދަތުރު ތެރެއިން އޭޓީއެމްގެ ޚިދުމަތް ވެސް އެ ފެށިގެން އެދިޔައީ. މި ރަށުގަ ދިރިއުޅޭ ވަގުތު ބޭނުން ކުރަން އެތަންތަން ހުރިހާ ރަށެއްގަ ހުންނަ މިކަހަލަ ކަންކަން ވެސް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނާ އެކީގަ މި އޭޓީއެމް ޚިދުމަތް ހަމަ ތިބޭފުޅުން ބަދަލުވާ ހިސާބުން ހަމަ އެ ބަދަލުވާ ސަރަހައްދަށް ނޫނީ ހަނިމާދުއަށް ވެސް ބަދަލުވާނެ. އެހެންވީމަ އެގޮތަށް ތިބޭފުޅުންނާ ވަރަށް ގާތުން ތިބޭފުޅުންގެ ފަޅީގަ އޮވެގެން މި ސަރުކާރު ހިނގާނެ. އެހެންވީމަ މި ސަރުކާރަކީ ހަނިމާދޫ ރައްޔިތުންނާ އެކީގަ އޮތް ސަރުކާރެއް، މި ސަރުކާރު މަސައްކަތް ކުރާނީ، ސޮރީ، ހިރިމަރަދޫ ރައްޔިތުންނާ އެކީގަ އޮތް ސަރުކާރެއް، މި ސަރުކާރު ހިނގާނީ ހިރިމަރަދޫ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގަ ކުރިއަށް ދާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުންވަނީ، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމޭ އަޅުގަނޑަށް މިކަމުގަ މި ސަރުކާރު އިތުބާރު ކުރާތީ. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ތިޔަ ވާހަކަފުޅަކީ ހިރިމަރަދޫ ރައްޔިތުންނަށް އުއްމީދުގެ އަލިކަމެއް ގެނުވައިދިން ވާހަކަފުޅެއްކަން ޔަގީން. ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ހިރިމަރަދޫ ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ޝަރީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ ރައީސް، ރަށު ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ މެމްބަރުން، ރަށު މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒިފުން، ރަށުގެ އިސް ރަށްވެހިން އަދި ހިރިމަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހިރިމަރަދުއަކީ އާބާދީ ގޮތުން ކިތަންމެ ކުޑަ ރަށެއް ކަމުގަ ވީނަމަވެސް، މިރަށަކީ އެކުވެރި، ހިތްހެޔޮ، ގުޅުންތެރި ރައްޔިތަކު ދިރިއުޅެމުންދާ ރަށެއް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހިރިމަރަދޫގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި ރައީސް، މިރަށަކީ ކުޑަކުޑަ އާބާދީއެއް ދިރިއުޅެމުންދާ ރަށެއް. އަސާސީ ގިނަ ހިދުމަތްތަކެއް ލިބެންޖެހޭ އެންމެ ފުރިހަމަ ގޮތުގަ މިރަށުގެ ރައްޔިތުންނަކަށް ލިބެމުންނެއް ނުދޭ. އަދި އަސާސީ ބައެއް ހިދުމަތްތަކުން މިރަށުގެ ރައްޔިތުން މަހުރޫމްވެފައޭ ވެސް ދެންނެވިދާނެ. އާދެ، ބަވަނަވަމުންދާ ދުނިޔެއެއްގަ އަސާސީ ހިދުމަތް މާނަކުރަނީ ހަމައެކަނި ބޯފެނާ ކާނެ އެއްޗެއް ލިބުމަކަށް ނޫން. މިއަދު އަޅުގަނޑުމެން ސިއްހީ ގޮތުން ފުރިހަމަ ވަސީލަތް އަޅުގަނޑު ގަބޫލުކުރަން. ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ޒައާމަތުގަ އަޅުގަނޑުމެން މި ހުވަފެނުގަ ކުލަޖެހި، ކުލަ ޖައްސާ ނިންމާ ދިނުމަށް ހިރިމަރަދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދި ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މިކަން ވީހާވެސް އަވަހަކަށް ކޮށް ނިންމާ ދިނުމަށް ރައީސްގެ އަރިހުން ވަރަށް އާދޭހާއެކު ދަންނަވާލަން. ސަރުކާރުން އަޅުގަނޑުމެން އެހެން ރަށަކަށް ބަދަލު ކުރުމުގެ ވިސްނުން ހުރި ކަމުގަ ވީނަމަވެސް، މިވަގުތު ވެސް އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުން ވަރަށް ދަތި އުނދަގޫ ތަހައްމަލްތަކެއް ކުރަމުން އެބަ ގެންދޭ. މިކަންތައްތަކަށް އަވަސް ހައްލެއް ގެނެވުމަކީ މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އެގޮތުން ލަފާފުރުމަށް ހެދިފައިވާ ކުޑަކުޑަ ބަނދަރުގެ ތިލަވެ ވަދެ ނުކުތުމަށް ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަހުރި. ޒުވާނުންގެ ކުޅޭ ކުޅިވަރު ކުޅޭ ހުރިހާ ދަނޑުތަކެއް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އަދި ސްކޫލުގެ އަނދާ ދިޔަ އޮފީސް ރޫމު ވެސް އަދިވެސް މިހާ ހިސާބަކަށް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. މިފަދަ ކަންކަން ވީހާވެސް އަވަހަކަށް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކައުންސިލުން އަދި ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، މުޅި ދުނިޔޭގަ ހަނގުރާމާގެ ރަނގަބީލުގެ އަޑު ވަނީ ގަދަވެފަ. މިފަދަ ނާޒުކު ދަނޑިވަޅެއްގަ މަނިކުފާނު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކޮޅަށް ނަގަހައްޓުމަށް ކުރަމުން ތިގެންދަވާ މަސައްކަތްޕުޅަށް ތިޔަ އަރިހަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނު އަޅުގަނޑުމެންގެ ރަށަށް މިއަދު ވަޑައިން ދެއްވި ކަމީ، އަޅުގަނޑުމެންގެ ރަށުގަ ކުދިބޮޑު އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލެއް. އަދި މަނިކުފާނު ތިދެއްވީ ވަރަށް ބޮޑު އުއްމީދެއް. އެކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އިހުލާސްތެރި ޝުކުރު މަނިކުފާނަށް ފަށްފަށްކުރަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ އިސްލާމީ ވަޙުދަތުގެ އަލި ނޫރުގެ މަތީ އަބަދަށް ލަވަހައްޓާށި. އަޅުގަނޑުމެންގެ މިރަށާ މި ގައުމުގެ އިޤްތިޞާދު އެއްދުވަހުން އަނެއްދުވަހަށް ވަރުގަދަ ކުރައްވާށި. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއްކަމުގަ ލައްވާށި. އަދި މިއަދަކީ މިނިވަން ދުވަހު، ރާއްޖޭގެ ގައުމީ ދުވަސް ކަމުގަ ވާތީ، ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ތިޔަ އެންމެ ލޯބިވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ނާއިބް ރައީސް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހިރިމަރަދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ މި ޙަފްލާ ނިންމާލާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ ބައިވެރިވެ ދެއްވުމަށް އެންމެހާ ޖަލީސުންގެ އަރިހުން ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީ އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ މިއަދު އަޅުމެން މި ފާހަގަކުރަމުންދާ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ހެނދުނުން ފެށިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ކަވަރޭޖްގެ ތެރެއިން ޤައުމީ ދުވަހާ ގުޅޭ އެކި މައުލޫމާތުތައް މި ގެނެސްދީފަ ވާނެ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މިއަހަރުގެ ޤައުމީ ދުވަސް ފާހަގަކުރަމުން މިދަނީ، ޤައުމީ ފެންވަރުގަ ފާހަގަކުރަމުން މިދަނީ ހާލިފް އުތީމްގަ. އެ ބޭފުޅަކަށް އަޅުމެން ފަހުރުވެރިވާ މި ރަށް ޚާއްޞަ ގޮތެއްގަ ބޮޑުތަކުރުފާނު އަޅުމެންނަށް މިނިވަންކަން ހޯދަވާ ދެއްވުމަށްޓަކާ ނުވަތަ ކުރެއްވި ޖިހާދުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން އަޅުމެން ޤައުމީ ދުވަސް ފާހަގަކުރަމުން މި ދަނީ. މިގޮތުން މިފަހަރު ހާލިފް އުތީމްގަ މި ދުވަސް ޤައުމީ ފެންވަރުގަ ފާހަގަކުރަމުން ދާއިރުގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އުތީމްގަ ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. މިގޮތުން ރަސްމީ ޖަލްސާވެސް އުތީމްގަ ބާއްވާފަ ވަނީ. އަދި ހަމަ މިއާއެކީގަ ތަފާތު އެކި ހަރަކާތްތަކެއް އުތީމްގަ މި ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިއަދު އަދި މިރޭވެސް އެކި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އުތީމްގެ އިތުރުން ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެކި ހަރަކާތްތައް ކުރިއަށް މި ގެންދަނީ. ހާއްސަ ގޮތެއްގަ ފުރަތަމަ ޤައުމީ ދުވަސް މި އަޅުމެން މި ފާހަގަކުރާއިރުގަ ހެނދުނު 6 ޖެހިއިރުގަ ހުރިހާ ރަށެއްގަ މި ދިދަނެގުމުގެ ހަރަކާތާ އެކީގަ ޤައުމީ ދުވަސް ފާހަގަކުރަމުން މި ދަނީ. ދެން ރަށު ފެންވަރުގަ މި ކޮންމެ ރަށެއްގަވެސް ހަމަ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެކި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާނެކަން ޔަގީން. މާލޭގަވެސް މިގޮތަށް ބަލާލާއިރުގަ ހަމަ މި ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. މިގޮތުން މިއަދު ހަވީރު ހާއްސަ ގޮތެއްގަ ދިވެހި ޤައުމީ ދިފާއީ ބާރުގެ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. މިގޮތުން ދިވެހި ދިފާއީ ބާރުގެ މި ލަޝްކަރީ ޕެރޭޑް މާލޭގެ ބޮޑެތި މަގުތަކުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ސްކޫލް ކުދިންގެ ޕެރޭޑެއް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން މިފަދަ އެތަކެއް މައުލޫމާތުތަކެއް ހިއްސާ ކުރަމުން ދާއިރުގަ، މިއަދު އަޅުމެން މި ޤައުމީ ދުވަސް މި ފާހަގަކުރަނީ. އަޅުމެން މި އަހަރުތަކަށް ބަލާލާއިރުގަ، ހާއްސަ ގޮތެއްގަ އެކި ފަހަރު މަތިން ރާއްޖެ ހިފުމަށްޓަކާ އެކި ހަމަލާތައް ދީފަ އެބަހުރި. މީގެ ތެރެއިން ދިވެހިންނަށް އެންމެ މި ކުރިމަތިކުރުވި ހާދިސާތަކަށް ބަލާލާއިރުގަ ވެސް ފާހަގަކޮށްލެވޭ އެއް ހާދިސާ ނުވަތަ ހިތާމަވެރި އެއްކަމަކީ ޕޯޗުގީޒުން ދިވެހި ޤައުމު ހިފުމަށްޓަކާ މި ކުރި ހަނގުރާމަ. މި ހަނގުރާމަ ކާމިޔާބު ވިޔަ ނުދިނުމަށްޓަކާ ބޮޑުތަކުރުފާނު މި ކުރެއްވި ޖިހާދަކީ މިއަދު އަޅުމެން ކޮންމެ މީހަކުވެސް އެކަމާ ދޭތެރޭ ވިސްނާ އަދި އެއިން އިބްރަތް ހާސިލް ކުރަން ޖެހޭ ކަމެއް. ހާއްސަ ގޮތެއްގަ ޤައުމަށް ދިމާވާ ކޮންމެ މިފަދަ ދަނޑިވަޅެއްގަ އަޅުމެން ދިވެހިން އެއްބައެއްގެ ގޮތުގަ މި ކެރިގެން އެކަމާ ކުރިމަތިލާ ޤައުމު މިނިވަން ޤައުމެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ދިވެހި ޤައުމާ އިސްލާމް ދީންގެ ހިމާޔަތުގަ އަޅުމެން އަބަދުވެސް ތެދުވެ ތިބެން އެބަޖެހޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން އެކި ބޭފުޅުންގެ ޝުޢޫރުތައް ވެސް ހިއްސާ ކުރަމުން މިދަނީ. މިގޮތުން މިފަހަރު އަނެއްކާވެސް މި ޤައުމީ ދުވަހުގެ ޝުޢޫރަކަށް ޖެހިލާނަން. ގައުމީ ދުވަހަކީ އަޅުގަނޑުމެން އެންމެން ވަރަށް ފަހުރުވެރިވާ ދުވަހެއް. މި ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޯބިވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. 1447 ވަނަ އަހަރުގެ ޤައުމީ ދުވަސް އުތީމުގައި ކުލަގަދަ ގޮތެއްގައި ފާހަގަކުރައްވަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީތީ އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިވޭ، ވަރަށް އުފާވޭ. މި ދުވަހުގެ ތަހުނިޔާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ވަރަށް ހާއްސަ ޝުކުރެއް ރައީސް މުއިއްޒަށް. ގައުމީ ދުވަސް ގެނެސްދެނީ ގައުމިއްޔަތުގެ ހަނދާންތައް. ގައުމީ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިވޭ. އަދި ގައުމީ ދުވަސް މިހާ ކުލަގަދަ ގޮތެއްގަ އުތީމުގަ ފާހަގަކުރާތީ ވަރަށް އުފާވޭ. އަދި ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މި ގައުމީ ދުވަހަށްޓަކާ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން. ސަބަބަކީ މި ގައުމީ ދުވަހަކީ އުތީމަށް ނިސްބަތްވާ ބަތަލު އަދި ބޮޑުތަކުރުފާނުގެ ޒިކުރާ ހަނދާންތައް އާކުރުމުގެ ގޮތުން ފާހަގަކުރާ ދުވަހެއް. މި ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. އުތީމުގަ ގައުމީ ދުވަސް މިހާ ކުލަގަދަކޮށް ފާހަގަކުރެވިގެން ދިޔުމަކީ އުތީމު ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއްކަމުގަ ދެކެން. އަދި ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނަށާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަސް އުތީމުގަ ފާހަގަކުރާތީ އަޅުގަނޑުމެން ވަރަށް އުފާވޭ. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަހަކީ އެކި އަހަރުތަކުގެ އެކި ފެންވަރުގަ އުތީމުގަ ފާހަގަކުރާ ދުވަހެއް. އެހެންނަމަވެސް މިއަހަރު ގައުމީ ދުވަސް ގައުމީ ފެންވަރުގަ އުތީމުގަ ފާހަގަކުރާތީ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާވޭ. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަސް މީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ހާއްސަކޮށް އުތީމުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ފަހުރެއް. އެއީ ގައުމީ ބަތަލު ނިސްބަތްވަނީ އުތީމަށްވެފަ، މީ އުތީމުން އުފަން ބޭފުޅަކަށް ބޮޑުތަކުރުފާނު ވުމީ އަޅުގަނޑުމެން ހުރިހާ މީހުންނަސް ލިބޭ ވަރަށް ބޮޑު ޝަރަފަކާ ފަހުރެއް. އަޅުގަނޑުމެންނެކޭ އެއްގޮތަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް މިކަމަށްޓަކާ ހަމަ ފަޚުރުވެރިވާނެ. ދެން ހާއްސަކޮށް ގައުމީ ދުވަހުގެ ސަބަބުން އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެންވޭ. އުތީމަކީ ކޮންކަހަލަ ބައެއްކަން މުޅި ގައުމަށް އަންގައިދޭ. އުތީމުގެ ރައްޔިތުންގެ ގުޅުމާ، އެމީހުންގެ އުޅުމާ، އެމީހުންގެ ހުރިހާ ކަމެއް މުޅި ގައުމަށް އެނގިގެންދާ ދުވަހެއް ހަގީގަތުގަ ގައުމީ ދުވަހަކީ. އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ދުވަހަށްޓަކާ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން. ދެން ގައުމީ ދުވަހުގެ ތަހްނިޔާއާ މަރުހަބާ ހަމަ ހުރިހާ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ ދިރިއުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަރިސް ކުރަން. އާދެ، އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ މި ގައުމީ ދުވަހުގެ މި އެކި ބޭފުޅުންގެ ޝުޢޫރުތައް. ހާއްސަ ގޮތެއްގަ އުތީމްގަ މިއަހަރު ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ އުތީމްގެ ރައްޔިތުންގެ ޝުޢޫރުތައް ދެންމެ މި ހިއްސާކޮށްލީ. އުތީމަކީ ކޮންމެ އަހަރަކުވެސް ހަމަ ގައުމީ ދުވަސް މި ރަށު ފެންވަރުގަ ފާހަގަކުރާ ރަށެއް. އެކި ހަރަކާތްތައް ހަމަ ކުރިއަށް ގެންދޭ. އެހެންނަމަވެސް މިހާރު މިއަހަރު ޚާއްޞަވެގެން މިދަނީ ގައުމީ ފެންވަރުގަ އުތީމްގަ ގައުމީ ދުވަސް ފާހަގަކުރާތީ. އަޅުމެން މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ޚަބަރު ގަޑިތަކުގަވެސް ހާއްސަ ގޮތެއްގަ ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އުތީމުން ވަމުންދާ ތައްޔާރީތަކުގެ މައުލޫމާތުތައް ހިއްސާކޮށްފަ ވާނެ. އުތީމްގަ މިހުރި އާސާރީ ބިނާތައް ނުވަތަ އަޅުމެން ބޮޑުތަކުރުފާނު މަރުކަޒަށް ބަލާލާއިރުގަވެސް އެތަނުގެ މި ބެލެހެއްޓުމުގެ ކަންތައްތަކުގެ އިތުރަށް ރަށް ވަރަށް ބޮޑަށް ޒީނަތްތެރިކުރެވި، މިފަދަ ކަންތައްތަކެއް ކުރިއަށް ގެންދިޔަ މަންޒަރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްފަ ވާނެ. އަދި މީގެ އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ ހަމަ އުތީމްގަ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެކި ކަހަލަ ހަރަކާތްތައް މި ކުރިއަށް ގެންދާއިރުގަ، މީގެ ސަބަބުން މި އުތީމަކީ ކޮންކަހަލަ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއްކަން، ރާއްޖޭގެ ހުރިހާ ރަށެއްކަން އެނގި، ނުވަތަ އެތަނުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ޚަބަރު ގަޑިތަކުގަވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އާދެ، މި ގައުމީ ދުވަސް ފާހަގަ މި ކުރަނީ އުތީމުގަ މިއަހަރު ގައުމީ ފެންވަރުގަ. އެހެންކަމަށް ވުމާއެކީ އަޅުމެން ކުރިންވެސް ފާހަގަކުރި ފަދައިން އެކި ހަރަކާތްތައް އެރަށުގަ ކުރިއަށް އެބަ ގެންދޭ. މިހާ ހިސާބުން އަޅުމެން ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އުތީމުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ އަދި ކުރިއަށް މިއޮތް ހަރަކާތްތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ ޝާޒިޔާއަށް ހަވާލުކޮށްލާނަން. އުތީމުގަ މިއަހަރު ޤައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިރަށުގަ މިދަނީ ކުރިއަށް ގެންދަމުން. މިއަދު ހަމަ ފެންނާނެ މިއަދުގެ މި ހެނދުނުން ފަށައިގެން މި ދުވަސް ފާހަގަކުރުމުގެ ރަސްމީ ބައިތައް މިވަނީ ކުރިއަށް ގެންގޮއްސަ. ޖަލްސާއާ ހަމައަށް އަދި ހަމަ މިރަށުގަ މި ބޭއްވި ކެއުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ފުރާވަޑައިގެންފަ. އެހެންނަމަވެސް މިރަށުގަ އަދިވެސް މި ދުވަހާ ގުޅިގެން ވަރަށް ގިނަ މުހިއްމު އަދި ހަމަ މި ތަފާތު ހަރަކާތްތަކެއް ބޭއްވުމަށްޓަކާ މިވަނީ ރާވާފަ. އެގޮތުން މިއަދު ހަވީރު ދެން ކުރިއަށް އޮންނާނީ މިރަށުގެ މި ތަރައްގީ ކުރާ މި ވާހަކަ ކިޔާދޭ ސަރަހައްދުގަ ނޫނީ ސްޓޯރީ ޕާކް މި ސަރަހައްދުގަ ގަސް އިންދުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ 300އަށްވުރެ ގިނަ ކަނދު ގަސް މިރަށުގެ ކަނދުވަލު މިސްކިތް މި ހުންނަ ސަރަހައްދުގަ ޖެހުމަށް ވަނީ ހަމަޖެހިފަ. ކަނދުވަލު މިސްކިތަކީ ހަމަ ގަނޑުވަރެކޭ އެއްފަދައިން މީގަ 500އެއްހާ އަހަރު ކުރިން މި ތަކުރުފާނު ނަމާދު ކުރެއްވުމަށް ބޭނުން ކުރެއްވި މިސްކިތްކޮޅު ކަމަށް ބުނެވޭ. މިސްކިތް އެހެމަ މި އެ ސަރަހައްދަކީ ވެސް މިރަށުގަ ވަރަށް ބެލެހެއްޓުންތެރިކަމާ އެކީގަ، ރައްކާތެރިކަމާ އެކީގަ ބަލަހައްޓަން އޮންނަ އާސާރީ ސަރަހައްދެއް. އެ ސަރަހައްދު މި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ މި ޕްރޮޖެކްޓްގެ ދަށުން މިރަށުގަ ހަމަ ތަރައްގީކުރާ ސަރަހައްދެއްގެ ގޮތުގަ މިއޮތީ. އެހެންވީމަ މި އެ ސަރަހައްދުގަ މި ތަރައްގީކުރާ ސްޓޯރީ ޕާކްގަ ގަސް އިންދުމުގެ 300 ކަނދު ގަސް އިންދުމުގެ މި ޕްރޮގްރާމެއް ހަމަ މިއަދު ހަވީރު 5:30ގަ މި އިވެންޓް ކުރިއަށް ދާނީ. މި އިވެންޓް ޝަރަފުވެރިކޮށްދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަދި ހަމަ އޭގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އަދިވެސް ހަމަ މި ސަރުކާރުގެ އިސް ބޭފުޅުން މި ހަރަކާތުގަ ބައިވެރިވަޑައިގަންނަވާނެ. އަދި ހަމަ މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ކޮމިޓީއާ އަދި މި ރަށުގެ ރައްޔިތުން ވެސް މި ހަރަކާތުގަ ބައިވެރިވާނެ. މީގަ ހަމަ ވަރަށް މުހިއްމު ބޭނުމަކަށް ވެގެންދޭ މި ރަށް ފެހިކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތް. މީގަ ކުރިން ވެސް މި ރަށުގަ ތަފާތު އެކި އެކި މުނާސަބަތުތައް ދިމާކޮށް ގަސް އިންދުމުގެ އެކި ކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސް އެހެންމަ މި ޕްރޮގްރާމް ވެގެން މި ދަނީ ވެސް އަނެއްކާވެސް ހަމަ ރަށް ފެހިކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ ވެސް ހަމަ އެޅޭ ކުރިއަށް މި ގެންދެވޭ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތަކަށް. މީގެ އިތުރަށް މިރޭ މި އޮންނަ، މިރަށުގަ އޮންނާނީ ސަގާފީ އައިޓަމްތައް ހުށައެޅުމުގެ މި ހާއްސަ ޕްރޮގްރާމް ނޫނީ އިވެންޓް. މި އިވެންޓުގަ މި އުތީމާ އަދި ހަމަ އޭގެ އިތުރަށް އަޅުމެންގެ މި އަތޮޅުގަ ހިމެނޭ ބައެއް އެހެން ރަށްތަކުން ވެސް ސަގާފީ އެކި އެކި ހުށައެޅުންތައް ހުށައަޅާދޭނެ. މީގެ ތެރޭގަ ހަމަ މި ސަގާފީ ލަވަތަކާ، ޑްރާމާތަކާ، އިހުގެ ވާހަކަތައް ކިޔާދިނުމާ މިފަދަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިރޭގަ މި އޮންނަ ހަރަކާތްތަކުގެ ތެރެއިން ވެސް ކުރިއަށް ދާނެ. އަދި ވަރަށް ޚާއްޞަ ކަމެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން މިރަށުގަ މި ޤައުމީ ދުވަހާ ގުޅުވައިގެން ހަވާ އެރުވުމުގެ ކުޅިވަރު ވެސް މިރޭ ކުރިއަށް ދާނެ. ދެން މި ހަރަކާތްތައް ހަމަ އުތީމު އުތީމުގަ ކުލަގަދަކޮށް ގެންދެވުނު ނަމަވެސް، ކައުންސިލުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ އަދި ހަމަ ދިވެހިބަހާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާއިން އިންތިޒާމް ކުރުމުގަވެސް މި އަތޮޅުގެ އެހެން ރަށްތައްވެސް މިކަމުގަ ވަރަށް ބޮޑަށް ޝާމިލް ވާގޮތަށް މި ކުރިއަށް ގެންދަނީ. އެގޮތުން މި އުތީމުގެ އިތުރަށް ހަމަ އަޅުމެންގެ މި ކައިރި ރަށްރަށުން މިއަދުގެ މި މެންދުރުގެ ފަރިކޮޅަށް ކޭން އެރުން ފަދަ މިކަންކަމުގަވެސް ބައިވެރިވާކަން ފާހަގަކުރެވޭ. އަދި މުޅި އަތޮޅަށް ހުޅުވާލައިގެން ސަގާފީ ހަރަކާތްތައް ބޭއްވުމަށް ހުޅުވާލި ފުރުސަތުގަވެސް މި އަތޮޅުގެ ހަމަ މި ބައެއް ރަށްތަކުން މި ސަގާފީ ހަރަކާތުގެ މި ޕްރޮގްރާމްގަވެސް ބައިވެރިވެ ހުށަހެޅުންތައް މިރޭ ހުށަހަޅާދޭނެ. މި މައިގަނޑު ގޮތެއްގަ މިއަދު ކުރިއަށް ދާނެ ހަރަކާތްތަކީ. ދެން މާދަމަޔަށް އަޅުމެން ބަލާލާއިރުގަ މާދަމާ ހަވީރު މިރަށުގަ ހަމަ ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ ހަވީރެއް އޮންނާނެ. އަދި އޭގެ އިތުރަށް މާދަމާ ރޭވެސް ސަގާފީ ކުޅިވަރުގެ ބައެއް ހަރަކާތްތައް ކުރިއަށް ދާނެ. މި މާލެއެކޭ އެއްގޮތަށް އަދި ހަމަ މި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް މިރަށުގަ ޤައުމީ ދުވަސް މިއަދު ފެށިގެން މިދަނީ ހަމަ 6 ގަޑި 30 މިނެޓްގަ މި ބޭއްވި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކީގަ. އަދި ހަމަ އެއަށް ފަހުގަ އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިއަދު ކުރިއަށް ގެންގޮސް މިވަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް ވަޑައިގަތުމާ އަދި ޤައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާ މި ރަށުގަ ބޭއްވިގެން ދިޔުން. ރައީސުލްޖުމްހޫރިއްޔާ މި ބައިވެރިވަޑައިގެންނެވި ހަރަކާތްތަކަށް ބަލާލާއިރުގަ، މި ރަށުން މި މަސައްކަތް ކުރަމުން ދަނީ ހަމަ ޤައުމިއްޔަތު ދިރުވާ އާލާކޮށް، މި ރަށުގެ އާސާރުތައް ހިމާޔަތްކުރުމާ، އަންނަން އޮތް ޖީލްތަކަށް މިކަންކަން ގެންދިއުމަށްޓަކާ މި ހިންގޭ މަސައްކަތް ނުވަތަ މީގެ މަޝްރޫޢުގެ ދަށުން މި ކުރެވޭ މަސައްކަތް. މީގެ ދަށުން ހަމަ ބައެއް މުހިއްމު މަސައްކަތްތައް މިއަދު މި ވަނީ މި ފެށިގެން ގޮއްސަ. މީގެ ބޭނުމަކަށްވެސް މި ވެގެން ދަނީ އަޅުމެންގެ މި ރަށުގަ މި ހުރި އާސާރީ ބިނާތަކުގެ މުހިއްމުކަން ބުނެދިނުމާ އަދި ކާބަފައިން މި ހިސާބަށް މި ތަންތަން ގެނެސްދިނުމަށްޓަކާ މި ކުރާފާ މުހިއްމު މަސައްކަތްތައް ބުނެދީ ކުރިއަށް މިއޮތް ޖީލުވެސް މި ކަންކަމަށް އަހުލުވެރި ކުރުވުން. އުތީމަށް ބަލާލާއިރުގަ ފާހަގަކުރެވޭނެ ހަމަ މިއަހަރުގެ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މިރަށުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަން. އެގޮތުން ރަށް ޒީނަތްތެރި ކުރުމާ އަދި ހަމަ ރަށުގަ ވަރަށް ގިނަ އުމްރާނީ މަސައްކަތްތަކެއްވެސް މިފަހަރުގެ ޤައުމީ ދުވަހަށް ހާއްސަކުރެވިގެން މިދަނީ ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ މިވަނީ ޖެހިޖެހިގެން ދެ އަހަރު އުތީމުގަ ޤައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަ ކުރުމަށް. އެގޮތުން ހަމަ މި ކަންތައްތަކަށް ބަލާލާއިރުގަ ދެ ދުވަހުގެ މުއްދަތަށް މި ހަރަކާތްތައް މި ކުރިއަށް ގެންދަނީ. ދެން މީ ހަމަ އުތީމު ކައުންސިލާ ރަށުގެ ރައްޔިތުންނާ އަދި މިކަމަށްޓަކާ އެކުލަވާލާފާ ހާއްސަ ޓާސްކް ފޯހާ ރަށުގެ މުއައްސަސާތަކާ އަދި ދިވެހިބަހާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ އިތުރަށްވެސް ވަރަށް ގިނަ އިތުރު ވުޒާރާތަކާ އަދި މި އަތޮޅުގެ އެކި ރަށްރަށް ގުޅިގެން ގެންދެވޭ ޤައުމީ އެއްކަންވެސް ހަމަ ފާހަގަކޮށްލަން. އަދި މި ރަށުގެ ރައްޔިތުންގެ ޖޯޝް ވަރަށް ބޮޑަށް މި ހަރަކާތަށް އެބަ ފެނިގެންދޭ. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ޝާޒިޔާ މެދުވެރިކޮށް އަނެއްކާވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ ހަމަ އުތީމުގަ މިއަދު މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް އަދި މާދަމާވެސް އިތުރު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ޝާޒިޔާ ފާހަގަކުރީ. މިގޮތުން މިއަދު ހަވީރު މި އުތީމުގަ ޚާއްޞަ ގަސް އިންދުމުގެ ޕްރޮގްރާމެއް، ކަނދު ގަސް އިންދުމުގެ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ މިރޭވެސް މި ހަވާ އެރުމުގެ ހަރަކާތާއެކީގަ އިތުރު ހަރަކާތްތަކެއް ވެސް ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މިކަމުގެ މައުލޫމާތުތައް ވެސް ހަމަ ގެނެސްދެމުން ދާނަން. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ޤައުމީ ދުވަސް އަޅުމެން މި ފާހަގަކުރާއިރުގަ މާލޭގަ ވެސް ހަމަ މި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާއިރުގަ އެ މައުލޫމާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by Ooredoo Maldives. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމް ހާދަ ރީތިވެގެން. ހޫން، ދެން ހިނގާ ބާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ވާނެ ހިޔާލުތައް މަށާއެކީ. ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. ފޮރުވިފަ. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. ހިތުގަ ތިޔަ ސިއްރު ފޮރުވިފަވެޔޭ. ދަރިފުޅު ފެނުމުން ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. މިރާން، ތަންކޮޅެއް ބަލައިން އުޅެއްޗޭ. އަނިޔާއެއް ވެދާނެ. އެ ތުއްތު ތީރި ހަރުގަނޑުވެމެ ކޮޅަށް އަރާ. އެހެރަ ބޭގަ ކުޅެން ހުރި އެއްޗެއް ނުވެސް އިގޭ މިރާންއަކަށް. ތުއްތުބޭނު ބަލައިގެން އުޅެންވީ މިރާން ނުކުޅެން ކަހަލަ އެއްވެސް އެއްޗަކާ. ކޮއްކޮ، ތުއްތުބެމެން އެތިބީ ގްރޫޕް ޕާސަނަލް އެކްސިޑެންޓް ޕްލޭން ނަގައި. މަސައްކަތުގެ މާހައުލުގަ ވާ ކަންކަމުން މީހާއަށް ލިބޭ ގެއްލުންތައް މި ޕްލޭންއިން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަ ވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ، ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އަދި އެއްފަހަރު ކަވަރޭޖް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ފާހަގަކޮށްލިން މި އުތީމުގެ އިތުރަށް ހަމަ މާލޭގަ ވެސް މިއަދު މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ހަރަކާތެއް ކުރިއަށް ގެންދާކަން. މިގޮތުން މާލޭގަ މިއަދު ހަވީރު ޤައުމީ ދުވަހުގެ ޝަރަފްގެ ހިނގާލުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ދިވެހި ޤައުމީ ދިފާޢީ ބާރުން މި ހަރަކާތް މި ކުރިއަށް ގެންދަނީ. އަޅުމެން މި ޤަބޫލުކުރަނީ މިހާރު ހަމަ މި ހަރަކާތް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް. މާލޭގެ ބޮޑެތި މަގުތަކުގަ ނުވަތަ މި ސަރަހައްދުތަކުގަ މި ހިނގާލުން ކުރިއަށް ގެންދާ އިރުގަ އަޅުމެން ކޮންމެސް ވަރަކަށް މި ޝަރަފްގެ ހިނގާލުން ހުއްޓާ ސަރަހައްދުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލާނަން. އެގޮތުން ފުރަތަމަ މި ސަރަހައްދުގެ ގޮތުގަ މި އިންނަނީ ސޯސަން މަގު ދިވެހިބަހުގެ އެކަޑަމީ ކުރިމަތި މި ސަރަހައްދަށް މި ޕެރޭޑް މަޑުކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ މަޖީދީ މަގު، ޗާންދަނީ މަގު ހަތަރު އަނގޮޅި ކަންމަތި، މަޖީދީ މަގު މިލިއަން ބުކްޝޮޕް ކުރިމަތީގަ އަދި ހަމަ މިއާއެކީގަ އިޒުއްދީން މަގުގަ ވެސް މި ޝަރަފްގެ ހިނގާލުން މި ޕެރޭޑް މަޑުކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ދެން އަޅުމެންނަށް މީގެ ކުރީ އަހަރުތަކުގަ ވެސް މި ކުރިއަށް ގެންދާ ޕެރޭޑްތަކަށް ބަލާލާއިރުގަ ވެސް މިގޮތަށް މި ކުރިއަށް ގެންދާ ޕެރޭޑްތައް ބަލާލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ މަގުތަކަށް ނުކުމެ ތިބޭ މަންޒަރު އަޅުމެންނަށް ފެނޭ. ދެން އެ ވަގުތުތަކުގަ މި ދިފާޢީ ބާރުގެ މި ޝަރަފްގެ ހިނގާލުންގަ މި ބައިވެރިވާ ފަރާތްތަކުން ހަމަ އެ ހުއްޓާ ސަރަހައްދުތަކުގަ މަޑުކުރުމަށްފަހު އެތަނުގަ ތިބޭ ކުޑަކުދިން ހާއްސަ ގޮތެއްގަ ބައިވެރިކޮށްގެން މި ޕެރޭޑް ކުރިއަށް ގެންދާކަން މި އަޅުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ. ވަރަށް ގިނަ ބައެއްގެ މި ޝައުގުވެރިކަން މި އޮތް ހަރަކާތެއްގެ ގޮތުގަ މި ފެންނަނީ. އަޅުމެން މިއަހަރު މި ފާހަގަކުރި މިނިވަން ދުވަހުގަ ވެސް ހަމަ މިފަދަ މި ޕެރޭޑެއް ކުރިއަށް ގެންގޮސްފައިވާއިރުގަ އެ ހަރަކާތަށް ވެސް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިފަ އެބަވޭ. ދެން ގައުމީ ދިފާޢީ ބާރުގެ އިތުރަށް ހަމަ ސްކޫލް ކުދިންގެ މި ޕެރޭޑް ވެސް ކުރިއަށް ގެންދާ ކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. އަޅުމެން މި ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މި ދުވަސް އަޅުމެން މި ފާހަގަކުރަނީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ އުތީމު ބަދަވީން މި ކުރެއްވި ޖިހާދުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން އަޅުމެން މި ދުވަސް ފާހަގަކުރަމުން މިދަނީ. ދެން ކޮންމެސް ވަރަކަށް ތާރީހަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ތާރީހުން އެނގެން އެބައޮތް އެތައް ފަހަރަކު މި ހަމަލާ ދިނުމަށްފަހު، މާލެއަށް ހަމަލާ ދިނުމަށްފަހު، ޕޯޗުގީޒުން ރާއްޖެ ހިފާފަ ވަނީ ހަމަލާ ދިން ތިންވަނަ ފަހަރު. އޭރު ހަމަލާ ދިން އިރުގަ ރާއްޖޭގެ ތަޚުތުގަ މި އިންނެވީ އަލްސުލްޠާން ޢަލީ ހަވަނަ ސިރީ އައުދަ ސިޔާކަ ކައްތިރި ބަވަނަ މަހާރަދުން، މަޝްހޫރު ނަމުން ނަމަ އަލި ރަސްގެފާނު މި ތަޚުތުގަ އިންނެވީ. އެހެންނަމަވެސް އަލި ރަސްގެފާނު ޝަހީދުކޮށްލުމަށްފަހު ޕޯޗުގީޒުން ދިވެހި ތަޚުތަށް ވެރިވެގަނެ، އުދަރެހުން ކަޅު ދުވަސްތަކެއް އެއަށްފަހު ދިވެހިން ގުނަން ފެށި. ދުވަހަކުވެސް ދިވެހިން ދެކިފާ ނުވާ ކަޅު ދުވަސްތަކެއް ދިވެހިން އެ ދުވަސްވަރު ފެނިފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ މިމީހުން ޕޯޗުގީޒުން މާލެއަށް އަރާ، މާލޭގަ ތިބުމަށްފަހު މި މާލޭގެ މައި މަރުކަޒު އެމީހުން މާލޭގެ އުތުރު ފަރާތު މާފަންނުގަ ގާއިމްކުރި. އަދި ހަމަ މިއާއެކީގަ އަތޮޅުތަކުގަ އެމީހުންގެ މީހުންތައް ފޮނުވި. އެގޮތަށް ބަލާލާއިރުގަ މި މައިގަނޑު ގޮތެއްގަ އެމީހުން ތިބީ އުތުރާ މެދު ރާއްޖެ ތެރޭގެ އަތޮޅުތަކުގަ. މި އެމީހުންގެ ރޭވުންތެރިކަމާއެކީގަ ދިވެހިންނަށް އެތަކެއް އަނިޔާތަކެއް ދެމުން ދިޔަ. ގާތްގަނޑަކަށް 10 އަހަރު އެމީހުން ދިވެހިން އަޅުވެތިކޮށްގެން ހަމަލާތައް ދެމުން ދިޔަ. ހަގީގަތުގަ އަޅުމެން މި ތާރީހަށް ބަލާލާއިރުގަ މި ހަމަލާތައް ދެމުން ދިޔަ އިރުގަ މިކަމަށް ނުކުޅެދިގެން ނުވަތަ މިކަން އިތުރަށް މި ދިވެހިންގެ މި އަޅުވެތިކަމުން ހިމާޔަތް ހޯދުމަށްޓަކާ އަޅުމެންގެ ތަކުރުފާނު ނުވަތަ އުތީމު ތަކުރުފާނު، ބޮޑު ތަކުރުފާނު މި ކުރެއްވި ޖިހާދަކީ ވަރަށް އަގުހުރި މާތް މަތިވެރި މަޤްޞަދެއްގަ ކުރެއްވި ޖިހާދެއް. ޕޯޗުގީޒުން އަޅުމެންގެ ކުޑަކުދިންނާ މި އަންހެނުންނާ ފިރިހެނުން ބެލުމެއް ނެތި އަނިޔާ ދެމުން ދިޔައީ. އަޅުމެންގެ ރާއްޖެއަކީ ޤުދުރަތީ ގޮތުން ވަރަށް ރީތިކޮށް އުފެދިފައިވާ ގައުމެއް. ފެހިކަން ގަދަ ނޫ ކަނޑާ ހުދު ވެލިގަނޑެއް އަޅުމެންނަށް ރީތި ވެލިގަނޑެއް ލިބިފަ އޮތް އިރުގަ އެ ދުވަސްވަރު އަޅުމެންނަށް ކަޅު މަންޒަރެއްގެ ގޮތުގަ މި ފެނުނީ. މި ބަލާލާ ކަމުގަ ވަނީ ނަމަ، މި މޫދު ނުވަތަ ރަތް ކުލައިން މިފަދަ ގޮތަކަށް ތާރީހުން އަޅުމެންނަށް ސިފަވަމުން މި ދަނީ. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެންގެ މި ރީތި ނޫ ކަނޑުތައް މޮޅިވެރި ރަތް ކުލަޔަކަށް ބަދަލުވި ދުވަސްވަރެއްގެ ގޮތުގަ ތާރީހު ފަތްފުށްތަކުން އަޅުމެންނަށް ފެނިގެން މި ދަނީ. ދެން މި އަޅުމެން ކުރިން ފާހަގަކުރި ފަދައިން ހަމަ މި ކަމަށް ކެތް ނުކުރެވިގެން ބޮޑުތިލަދުންމަތީ އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ތިން ބަދަވީން ނުވަތަ ތިން މަހާރަދުން އިސްވެ ތިއްބަވާ މިއާ ދެކޮޅަށް ހަނގުރާމަ އިއުލާނުކޮށް ނުވަތަ މިއާ ދެކޮޅަށް މަސައްކަތްތައް ފެށި. އަޅުމެން މިހާރު ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ޓީވީން މި ދައްކާލަމުން މި ދަނީ. ގައުމީ ދިފާއީ ބާރުގެ މި ޝަރަފްގެ ހިނގާލުން ނުވަތަ ޕެރޭޑް ތިބޭފުޅުންނާ ހަމަޔަށް މި ދައްކާލަމުން މި ދަނީ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ސަރަހައްދުގަ ޖަމާވެފަ ތިބި މަންޒަރު އަޅުމެންނަށް އެބަ ފެނޭ. ކުރިން ވެސް އަޅުން ފާހަގަކުރި ފަދައިން ހަމަ މި ހަރަކާތް ކުރިއަށް ގެންދާއިރުގަ ކޮންމެސް ވަރަކަށް ކުޑަކުދިންގެ ޝާމިލުވުން ނުވަތަ ކުޑަކުދިން ބައިވެރިކޮށްގެން މި ހަރަކާތް ކުރިއަށް ގެންދާކަން. އަޅުމެންނަށް މި ސަރަހައްދަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މި އެ ސަރަހައްދުގަ މި ތިބި މަންޒަރުތައް އަޅުމެންނަށް މި ފެންނަނީ. ދެން އަޅުމެން ކުރިން މި ޖިހާދުގެ ވާހަކަ ދައްކާލަމުން ދިޔައިރުގަ މި ޖިހާދުގަ އުތީމު ހުސެން ޚަތީބު ތަކުރުފާނުގެ ދަރިކަލުން މުޙައްމަދު ތަކުރުފާނާ، ޙަސަން ތަކުރުފާނާ، ޢަލީ ތަކުރުފާނު ނުކުންނެވީ މި ހަނގުރާމަޔާ ދެކޮޅަށް ނުވަތަ މިކަމުން ރާއްޖެ މިނިވަން ކުރުމަށްޓަކާ އޮޑިކޮޅެއްގަ ނުކުމެވަޑައިގަތީ. ދެން ފަހުން މި ހަނގުރާމާގަ ނުވަތަ މި ޖިހާދުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ މަލިކަށް ނިސްބަތްވާ ދެ ބޭކަލުންނާ ދުވާފަރު ދަނޑެހެލުގެ ނަމުން މަޝްހޫރު ޒުވާނަކު އެ ބޭފުޅުންގެ ލަޝްކަރާ ގުޅިވަޑައިގެން ވަރަށް ވަރުގަދަޔަށް ޕޯޗުގީޒުންނާ ދެކޮޅަށް މި މަސައްކަތްތައް ފެއްޓެވިކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ވަރަށް ރޭވުންތެރިކަމާއެކީގަ މި ކުރެއްވި ހަނގުރާމާގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ގާއިމްވެ ތިބި ޕޯޗުގީޒުގެ ސިފައިން ގަތުލު ކުރައްވަން ފެއްޓެވި ނުވަތަ ގަތުލު ކުރެއްވި. މި ހަނގުރާމައިގަ 5 އަހަރު ހޭދަކުރެއްވި ކަމަށް ތާރީހު ފަތްފުށްތަކުން އަޅުމެންނަށް މި ފެންނަމުން މި ދަނީ. ދެން ފަހަރަކު ރަށެއް ފަތަހަ ކުރަމުން ގޮސް އެންމެ ފަހުން ފަހު ރަށެއްގެ ގޮތުގަ އަޅުމެންގެ ވެރިރަށް މާލެ މި ފަތަހަ ކުރެއްވި. މާލޭގަ ތިބި ޕޯޗުގީޒުންގެ ފައުޖަށް ހަމަލާ ދެއްވި ރޭ އެކަނިވެސް 300އެއްހާ މީހުން މުޙައްމަދު ތަކުރުފާނުގެ ލަޝްކަރުން މި ގަތުލު ކުރައްވާފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެއަށްފަހު މި ހަނގުރާމައާއެކީގަ އަޅުމެންނަށް މި ބޮޑުތަކުރުފާނު ޝަހީދުވެ އަދި ނުވަތަ ރާއްޖެއަށް މި 15 އަހަރު މި ފަހުން ރާއްޖެއަށް މި އަޅުވެތިކަމުން މިނިވަންކަން ލިބި، އެ ދުވަސް އަޅުމެން މިހާތަނަށް އައިރުގަސް މި ފާހަގަކުރަމުން މިދަނީ. ކޮންމެ އަހަރެއްގެ ވެސް އަޅުމެން ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ އެތަކެއް ޒިކުރާތަކެއް ނުވަތަ ބޮޑުތަކުރުފާނު މި ކުރެއްވި ޖިހާދުގެ ޒިކުރާ އާކުރަން އެބަޖެހޭ. މިއަދު ގައުމު މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ އޮތް އިރު، އެތައް ފަހަރަކު މަތިން މި މިނިވަންކަން ގެއްލުވާލުމަށްޓަކާ އެތަކެއް މި ހަމަލާތަކެއް މި ރާއްޖެއަށް ކުރިމަތިކޮށްފަ އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ މި އަޅުމެންނަށް މީގެ ކުރިއަށް ޖެހިލާއިރުގަ އަޅުމެން ނަސްރުގެ ދުވަސް ފާހަގަކުރާއިރުގަވެސް މިފަދަ ގައުމީ ފެންވަރުގަ މި ފާހަގަކުރާ ކޮންމެ ދުވަހެއް ފާހަގަކުރާއިރުގަވެސް މި ގުޅިފަ މި އޮންނަނީ ރާއްޖެ އަޅުވެތި ކުރުމަށްޓަކާ ނުވަތަ ރާއްޖެ އެހެން ބައެއްގެ ދަށަށް ގެންދިއުމަށްޓަކާ ކުރެވޭ ހަނގުރާމައެއްގެ ދަށުން ނުވަތަ ކުރެވޭ ކަމެއްގެ، އެކަން މި ކާމިޔާބުވިޔަ ނުދީ އަޅުމެންނަށް މިނިވަންކަން ހޯދުނު ގޮތް ނުވަތަ އެކަން ފާހަގަކުރުމަށްޓަކާ އަޅުމެން ގައުމީ ލެވެލްގަ މިފަދަ ދުވަސްތައް މި ފާހަގަކުރަމުން މިދަނީ. ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މި އަޅުމެން ހަނދާން އާކުރަން އެބަ ޖެހޭ. އަޅުމެން މިހާތަނަށް އައިއިރުގަ މިނިވަން ދައުލަތެއްގެ ގޮތުގަ އޮތް ސަބަބުތަކަށް، ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް އަމިއްލަ މި ކަންތައްތަކެއް ލިބިގެން ވާއިރުގަ މި އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ކުރިއަށް އޮތްތަނުގަ ނުވަތަ އަންނަން އޮތް ޖީލަށް އެކަންކަން ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ އިސްލާމް ދީނާ، ދިވެހި ބަހާ، ސަގާފަތާ، ތަރިކަ މި ތަކެތި ހިމާޔަތްކޮށް އަންނަން އޮތް ޖީލަށް މި ފޯރުކޮށްދޭން އެބަ ޖެހޭ. މިކަން ހިމާޔަތްކޮށް ނުވަތަ ދެން އަންނަން އޮތް ޖީލަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ކޮންމެ ސަރަހައްދަކަށް ބަލާލާއިރުގަވެސް ނުވަތަ ކޮންމެ ރަށަކަށް ބަލާލާއިރުގަވެސް އަޅުމެންނަށް އަޅުމެންގެ ސަގާފަތް، އަޅުމެންގެ ތަރިކަ ނުވަތަ އަޅުމެން ތާރީހު ވަރަށް ބޮޑަށް ދައްކުވާ އެބަ ދޭ. އަޅުމެން މި އިސްލާމް ދީނަށް އައުމުގެ ކުރިން އަޅުމެން އުޅެފައިވާ ގޮތުގެ އެ ހަނދާންތައް ނުވަތަ އެ ތަކެތި ބައެއް ރަށްރަށުގަ ހަމަ ފެންނަން އެބަހުރި. އެ ތަކެއްޗަކީ މި ތަރިކައާ ގޮތުގަ ބަލާ، އަދި މީގެ އިތުރަށް ވެސް އެހެނިހެން ކަންތައްތައް އަޅުމެން ކާބަފައިން އުޅުނު ގޮތްތައް މި ބޭނުންކުރި ތަކެތި މިފަދަ އެތަކެއް ތަކެތި އަޅުމެންނަށް މި އާސާރުގެ ގޮތުގަ ރައްކާކުރެވި ފޮރުވިފަ އެބަހުރި. މި ތަކެތި ހިމާޔަތްކޮށް، ތަކެތީގެ އިތުރަށް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ހަމަ އެކި ބިނާތައް ވެސް އެބަހުރި. އެތަންތަން ބެލެހެއްޓުމުގެ މަސައްކަތްތައް ވެސް މި ކުރިއަށް އެބަ ގެންދޭ. މި ބިނާތަކަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ދިވެހިންގެ މަސައްކަތްތެރިކަން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން އެބަ ދޭ. ދިވެހިންގެ އަތުން މި ކޮށްފަ ހުރި ކަވި ކުދި މަސައްކަތްތައް މިފަދަ ބިނާތަކުން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ. މިފަދަ ތަންތަން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ ގައުމީ ފެންވަރުގަ ނުވަތަ ސަރުކާރުން މި ކުރާ މަސައްކަތްތަކުގެ އިތުރަށް ރަށްރަށުގެ ރައްޔިތުންނާ ނުވަތަ އަތޮޅުތަކުގެ މި ރަށްރަށުގެ ރައްޔިތުން އެ ތަކެތި ރަށު ފެންވަރުގަ ވެސް ބެލެހެއްޓުމުގެ މަސައްކަތްތައް ކުރަން އެބަ ޖެހޭ. ބައެއް ރަށްރަށުގަ ހަމަ މި ތަކެތި މި ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބަހައްޓާފަ ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ދާ މަންޒަރުތައް ވެސް އެ މައުލޫމާތުތައް ވެސް އަޅުމެންނަށް އެބަ ލިބޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ތަކެއްޗަކީ އަޅުމެންނަށް އަންނަން އޮތް ޖީލަށް އެ ތަކެތި ފޯރުކޮށްދިނުމުގެ އިތުރަށް ރަށަށް ނުވަތަ އަތޮޅަށް އޭގެ ސަބަބުން އާމްދަނީ ލިބޭނެ ގޮތްތައް ވެސް އެބަ ހެދޭ. އަޅުމެންގެ މި އިޤްތިޞާދު މިހާރު ބޮޑަށް ބަރޯސާވެފަ މިއޮތީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ވާއިރުގަ މި ތަކެތި ދައްކައިގެން ނުވަތަ މި ތަކެތި މި ފޮރުވާފަ ހުރި ތަކެތި ފަތުރުވެރިންގެ މެދުގަ ވަރަށް ބޮޑަށް މަގުބޫލުކަން އޮންނަ ކަމެއް މި ތާރީހީ ތަކެތި ބަލާ ނުވަތަ އެތަންތަނަށް ޒިޔާރަތްކުރުން. އެހެންކަމަށް ވުމާއެކީގަ މި ދާއިރާއިން ވެސް އެ ތަކެތި ދައްކައިގެން ހަމަ އާމްދަނީ ހޯދޭ ނުވަތަ އެއިން މަންފާ ލިބޭނެ ގޮތްތައް ފަހިވެގެން އެބަދޭ. އަނެއްކަމަކީ އަޅުމެންގެ ތާރީހު އަޅުމެންނަކީ ކޮން ބައެއްކަން މި ތަކެތިން އަންގާދޭއިރުގަ އަންނަން އޮތް ޖީލަށް މި ހަނދާންތައް ގެންގޮސްދޭން އެބަޖެހޭ. އެއީ ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ މި ދިވެހިންކަން އަޅުމެންނަށް އަބަދުވެސް ހަނދާންކޮށްދީ، ދިވެހިންގެ ވަރުގަދަ ސަގާފަތަކާ ތާރީހެއް އޮތްކަން އެ ހަނދާންކޮށްދޭ، ހަނދާންކޮށްދިނުން. އަދި ހަމަ މިއާއެކީ އަޅުމެން ސަގާފަތަށް ބަލާލާއިރުގަ ވެސް އެކި ކަންކޮޅުތަކުގަ މި އަޅުމެންގެ ސަގާފަތަކީ އެކައްޗެއް، މި އެހެންނަމަވެސް އަޅުމެންނަށް އެ ކަންތައްތައް ކުރާ ގޮތް ކޮންމެސް ވަރަކަށް ތަފާތުވި ކަމުގަ ވީނަމަވެސް އެކި މި ހަރަކާތްތަކަކީ ހަމަ އެއް ހަރަކާތްތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފެންނަމުން މިދަނީ. އެއީ މިގޮތަށް ގައުމީ ފެންވަރުގަ މި ފާހަގަކުރާ ދުވަސްތަކުގެ މި ހަރަކާތްތައް ބަލާލި ކަމުގަ ވީނަމަވެސް ނުވަތަ މި އީދު ފަދަ މިފަދަ މުނާސަބަތުތައް ފާހަގަކުރާއިރުގަ މި ކުރިޔަށް ގެންދާ ހަރަކާތްތަކަށް ބެލި ކަމުގަ ވީނަމަވެސް އެއް ހަރަކާތްތަކެއް މައިގަނޑު ގޮތެއްގަ މި ކުރިޔަށް މި ގެންދަނީ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެންގެ ފަހުރުވެރި ބަސް ދިވެހި ބަހަކީ ހަމަ އެ އެއްޗަކަށް އަޅުމެން ވަރަށް ބޮޑަށް ލޯބި ކުރަން ޖެހޭ ބަހެއް. ހާއްސަ ގޮތެއްގަ ކުރިޔަށް އޮތް ތަނުގަ މި ބަސް ދިރުވާ އާލާ ކުރަން އެބަ ޖެހޭ. މި ބަހަކީ މި ނެތި ނުދާނެ އެއްޗެއް ގޮތުގަ ހެދުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަދި އަޅުމެން ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ގައުމީ ދުވަހުގެ މައުލޫމާތުތައް ވެސް ގެނެސްދެމުން ދާނަން. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅުގެ ބައެއް ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ނުވަތަ ތިލަދުންމަތީ ދެކުނު ބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ހިރިމަރަދޫއަށްފަހު ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ މިއަތޮޅުގެ ފިނޭއަށް. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ފިނޭގަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ދެވަނަ މަންޒިލަކަށް ފިނޭއަށް ވަޑައިގަންނަވާއިރުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މުޅި ރަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މިރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާނެ. ފިނޭއަށް ބަލާލާއިރުގަ އާބާދީގަ ގާތްގަނޑަކަށް 600އަށްވުރެން ގިނަ އަދަދެއްގެ ރައްޔިތުން ރަޖިސްޓްރީވެފަ. އަދި އާބާދީގަ ބަލާއިރުގަ ރަށުގަ ގާތްގަނޑަކަށް 450އެއްހާ މީހުން ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ މިރަށް މި ފާހަގަ ވަނީ. ރަށަށް ބަލާލާއިރުގަ ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް މައިގަނޑު ގޮތެއްގަ ކޮށްއުޅޭ މަސައްކަތަކީ ދަނޑުވެރިކަން. އަދި ދަނޑުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ ހދ. ދާލު ފިނޭއަކީ. މިގޮތުން މިވަގުތުވެސް ރަށުގެ ކޮންމެ ގޭބިސީއަކަށް ދޫކޮށްފައިވާ ދަނޑުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 90އެއްހާ ދަނޑު ބިން މިރަށުގަ ދަނޑުވެރިކަމުގެ ބޭނުމަށް ދޫކޮށްފައިވޭ. އެއީ 10,000 އަކަފޫޓުގެ ބިންތަކެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ކޮށްއުޅޭ ރަށެއްގެ ގޮތުގަ މި ފާހަގަވަނީ އިޤްތިޞާދީ ބޭނުންތަކަށް. ހަމަ މިއާއެކީގަ ދިގު މުއްދަތަކަށް ބޭނުން ކުރުމަށްޓަކާ ވެސް ދޫކޮށްފައިވާ ދަނޑުބިންތައް އެބަހުރި. މިދެންނެވި 90 ދަނޑުބިމަކީ ހަމަ ހިލޭ ރައްޔިތުންނަށް ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ދޫކޮށްފައިވާ ބިންތައް. މީގެ އިތުރުން ދިގު މުއްދަތަކަށް ދޫކޮށްފައިވާ ދެތިން ހަތަރު ބިމެއް ވެސް އޮތްކަން ފާހަގަކޮށްލެވޭ. 20,000 އަކަފޫޓުގެ ނުވަތަ އެއަށްވުރެން ބޮޑެތި ބިންތައް އެބަހުރި ދޫކޮށްފަ ދިގު މުއްދަތަކަށް. އެހެންކަމުން ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަމުން ނަފާ ހޯދާ އަދި ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ބިނާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތެއް ކުރާ ރަށެއް ހދ. ދާލު ފިނޭއަކީ. މިރަށް އާއްމު ގޮތެއްގަ މި ރަށް ފާހަގަކޮށް އުޅުމަށް ގިނަ ކާބަފައިންގެ ޒަމާނުންސުރެން ވެސް ބޮޑަށް މި ބޭނުންކުރަނީ ބޮޑު ނިކަގަސް. މިރަށުގެ ރައްޔިތުން ރަށުގެ ރަމްޒެއްގެ ގޮތުގަ ވެސް ބޮޑު ނިކަގަސް މި ރަމްޒެއްގެ ގޮތުގަ މި ބޭނުންކުރަނީ. ބަނދަރަށް މިރަށަށް އަރައިގެން އަންނައިރުވެސް މި ފެންނަނީ ބޮޑެތި ނިކަގަސް. އަދި މިރަށުގެ ރައްޔިތުންނާ ވާހަކަދައްކާލުމުން އެނގުނުގެން ދިޔަ ކަމަކީ، އިހު ޒަމާނުގަ ދަތުރުފަތުރުކޮށް އުޅޭއިރުގަ މި ރަށް ފާހަގަކުރުމަށްޓަކާ ދުރުން ވެސް މި ދެނެގަންނަނީ މިރަށުގަ ހައްދާފައިވާ ބޮޑެތި ނިކަގަސް. އެއާއެކީގަ މިއީ ފިނޭކަން އޭރުގަ ދަތުރުފަތުރު ކުރާއިރުގަ ދެނެގަނެވޭ. އެހެންކަމުން މިރަށުގެ ރައްޔިތުން ޚާއްޞަ ރަމްޒެއްގެ ގޮތުގަ މި ބޭނުން ކުރަނީ ނުވަތަ ކައުންސިލުން ވެސް މި ބޭނުން ކުރަނީ ބޮޑު ނިކަގަސް. މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން ކުރިން އިޝާރާތް ކުރި ގޮތަށް، ދަނޑުވެރިކަމުން ނަފާ ހޯދާ ރައްޔިތެއް ދިރިއުޅޭ ރަށަކަށް ވުމާ އެކީގަ، މިރަށުގެ ރައްޔިތުން ރަށުގަ ތިބެގެން އިޤްތިޞާދީ ނަފާ ފުދުންތެރިކަން ހޯދުމަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް ދަނޑުވެރިކަމަކީ. އަދުގެ ސަރުކާރުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ދަނޑުވެރިކަން ފުޅާކޮށް، އޭގެން ލިބޭ މަންފާ އިތުރު ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރޭ. ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ކަނޑައަޅާ، ކާނާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަނީ ހދ. ދާލު ފިނޭއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް މި ދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިރަށުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ނިކުމެފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ފެއްޓެވި ދަތުރުފުޅުގަ ހދ. ދާލު އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް ވަޑައިގަތުމުގެ ކުރިން ވަޑައިގަތީ ހިރިމަރަދޫއަށް. ހިރިމަރަދޫއަކީ އާބާދީއާ ތަރައްގީ އެއްފަސްކުރުމުގެ ސިޔާސަތުގެ ދަށުން ހަނިމާދޫއަށް އެރަށުގެ ރައްޔިތުން ބަދަލުކުރުމަށް ނިންމާފައިވާ ރަށެއް. ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާނު ކުރެއްވީ ގާތްގަނޑަކަށް 18 މަސް ދުވަހުގެ ތެރޭގަ ބަދަލު ކުރެވޭނެ ކަމަށް. މިކަމާ ގުޅޭ އިތުރު ތަފްސީލު ހިއްސާކޮށްލާނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު މެދުވެރިކޮށް. ވަޒީރު، ކޮބާބާ ރައީސްގެ މި ދަތުރުފުޅުން ހިރިމަރަދޫގެ ރައްޔިތުންނަށް މި ލިބުނު އުއްމީދަކީ ކޮބާތޯ؟ އަދި އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށް ސަރުކާރުގެ ތެރެއިން ކުރެވޭ މަސައްކަތު މެދު ވަޒީރު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އުތީމުގަ ގައުމީ ދުވަސް ފާހަގަ ކުރެއްވުމަށްފަހު، ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ އުޅުއްވަމުން މި ވަޑައިގެންނެވި ފުރަތަމަ ހިރިމަރަދޫ ހދ. ދާލު. ހިރިމަރަދޫއަކީ ވަރަށް ޒަމާނުއްސުރެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެހެން ރަށަކަށް ހިޖުރަ ކުރުމުގެ އުއްމީދު ކުރަމުން ދިޔަ ރަށެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަވެސް އެމަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން މިވަނީ މި ހިރިމަރަދޫއަށް ދަތުރެއް ވެސް ކުރެވިފަ. އަދި އެރަށުގެ ރައްޔިތުންނާއެކީގަ އަދި ހަމައެއާއެކީގަ ހަނިމާދޫ ރައްޔިތުންނާއެކު ވެސް މަޝްވަރާ ކުރެވިފަ. މިހާ ހިސާބަށް މިއައިރުގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާނު ކުރެއްވި ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ވާހަކަފުޅެއް. އެއީ އެ ރަށުގެ ރައްޔިތުން އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ ހަނިމާދޫއަށް ބަދަލުކުރެވޭނެ ކަމުގެ ޔަގީންކަމާ އަދި އެކަމަށްޓަކާ މިވަގުތު ރާއްޖޭގަ މި އިމާރާތްކުރުމާ މިކަންކަމުގަ ޚާއްޞަކޮށް މި ގެދޮރުވެރިކަމުގަ އެންމެ ހަރުދަނާ އަދި އެންމެ ރަނގަޅު އެހީތެރިކަމެއް ނުވަތަ އެ ވަސީލަތް އެންމެ ރަނގަޅަށް ހުންނާނެ އެއްތަން ކަމުގަވާ އެޗްޑީސީއާ މި ހަވާލު ކުރެވިގެން ދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ އެމީހުންނަށް ބޭނުންވާ ގެދޮރު އަޅާދިނުމާ އަދި މުނިސިޕަލް ޚިދުމަތްވެސް އިންތިޒާމް ކުރެވޭނެ ފްރޭމްވޯކެއް އެކުލަވާލުމުގެ މައްޗަށް އެ އެއްބަސްވުމުގެ މިއަދު ސޮއިކުރެވިގެން މި ދިޔައިރު، މިއަދުގެ ރައީސްގެ ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވިއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ހަނިމާދޫގެ ރައްޔިތުން ތިބީ ހަމަ އުފަލުން ފޮޅިފަ. ބައެއް ބޭބޭފުޅުންގެ ލޯފުޅުން ހަމަ އުފާވެރިކަމުގެ ކަރުނަތައް ހިރިމަރަދޫގެ މި އާތަން ފެނިގެން ދިޔަ. އެއީ އެމީހުން ވަރަށް ދިގު އިންތިޒާރެއް ކުރަމުން އައި ކަމަކަށް މިއަދު ނިމުން އަންނާނެ ކަމުގެ ފެހި ސިގްނަލް ލިބިގެން ދިޔައިމަ. ދެން މިކަމުގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ މިހާރު އެ ވަނީ މި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ކުރައްވަން ނިންމަވާ އެކަން އިޢުލާން ކުރެއްވުމާ ހިސާބުން ފެށިގެން ދެން މި ހަމަ މާދަމާއިން ފެށިގެން މި ކަޓް އޮފް ޑޭޓެއް ކަނޑައެޅި އެ ރަށުގަ މީހުން މިހާރު ދިރިއުޅެމުންދާ ގޭގެ މައުލޫމާތު ނެގުމާ އަދި ހަނިމާދޫ ބަދަލުކުރުމަށްޓަކާ އެ ބިން ކަނޑައަޅާ ތަންތަނުގަ ކުރަންޖެހޭ ކަންތައްތަކާ އެކަންކަން ކަނޑައެޅުމުގެ މަސައްކަތްތައް ބާރަށް ފެށިގެން ކުރިއަށް ދާނެ. އެ ދާއިރުގަ މި މުހިއްމު އަނެއް ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއް ކަމަކީ، މިފަހަރު މީގެ ކުރިޔާ ޚިލާފަށް ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވިއިރުގަ، ރަށްރަށުގެ ރައްޔިތުންނަށް ބަދަލުވާ ރަށްރަށުގެ ރައްޔިތުންނަށް ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ވެސް ބަދަލުވާއިރު، ފުރިހަމަ ގެއެއް ލިބުމުގެ އިތުރުން އަދި މި ބަދަލުވާއިރު ހިނގާނެ ޚަރަދުކަމަށް ލަފާކުރެވޭ ފައިސާގެ އެހީތެރިކަމެއް ވެސް ދެއްވާ ގޮތަށް އޮތީ ނިންމަވާފަ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއް ކަމަކީ، މިސާލަކަށް ހިރިމަރަދޫން ހަނިމާދޫއަށް ބަދަލުވާ ރައްޔިތުންނަށް ހިރިމަރަދޫއަށް އިޤްތިޞާދީ ގޮތުން ނަފާ ލިބޭނެ ކޮންމެސް މަސައްކަތެއް ފެށިގެން ދާއިރު، އެ ލިބޭ ނަފާގެ ކޮންމެސް އިންސައްތައެއް ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ލިބޭނެ ގޮތަކަށް ވެގެން ދިޔުމަކީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަދި ވަރަށް ބޮޑު އުއްމީދެއް މި ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމެއް. މީގަ އަދި އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ އަނެއް ކަމަކީ، ކޮންމެ ރަށެއްކަމަށްވިޔަސް އެރަށެއްގެ ރައްޔިތުންނާ މި އެ ރަށެއްގަ ދިރިއުޅެމުން ދިޔާމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނީ އެމުނި އެކުލެވިފަ. ދިރިއުޅުމާ އެ ހަޔާތުގަ ވޭތުކުރި ގިނަ ދުވަސްތަކުގަ ހަނދާންތައް އެ ރަށަކާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނައިރު، އެ ރަށަކާ އެ ރައްޔިތުންނާ މުޅިން ވަކިނުވާ ކަމުގެ އިހުސާސް ވަރަށް ބޮޑަށް ކުރެވިގެންދާނެ ކަމެއް. އެ ރަށަކުން އާމްދަނީއެއް މަންފާއެއް ލިބޭނެ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުމަކީ. މި ބަދަލަކީ، މި ސިޔާސަތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ އެހެން ހުރިހާ ރަށަކަށް ވެސް ވަރަށް މުހިއްމު. އަދި އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން މީގެ ސަބަބުން މި އެއްފަސްކުރުމުގެ ސިޔާސަތަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އަންނާނެ ސިޔާސަތެއް ކަމަށް އަޅުގަނޑަށް ކުރެވެނީ. މި އަޅުގަނޑުމެންގެ ރާއްޖެ ފަދަ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން ވިސްނަން ޖެހިފަ އަދި މި ޖިއޮގްރަފީ ގޮތުން ވެސް މި އޮންނައިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަރައްގީއަށް، ޚާއްޞަކޮށް ދެމެހެއްޓެނިވި ތަރައްގީއަށް ވިސްނާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ހެޔޮ ބަދަލެއް އަންނާނެ ކަމެއް ކަމަށް ފާހަގަކުރެވިގެން ދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު މެދުވެރިކޮށް، ހދ. ހިރިމަރަދޫގެ ރައްޔިތުން ހދ. ހަނިމާދޫއަށް ބަދަލު ކުރުމަށް ސަރުކާރުން ނިންމެވި ސިޔާސަތާ ގުޅޭ ތަފްސީލު. އަދި ވަޒީރުގެ ވާހަކަފުޅުގައި ފާހަގަ ކުރެއްވީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމާ އަދި ޚާއްޞަ ގޮތެއްގަ އެޗްޑީސީއާ މި ހަވާލު ކުރެވުނު ގެދޮރު ހަނިމާދޫގަ ހިރިމަރަދޫގެ ރައްޔިތުންނަށް ގެދޮރު އެޅުމަށް މި ހަވާލު ކުރެވުނު މަޝްރޫޢާ އެކީގަ ދެން ކުރިއަށް މިއޮތީ ރައްޔިތުން އެރަށަށް ބަދަލު ކުރުމަށްޓަކާ ކުރެވޭނެ މުހިއްމު މަސައްކަތްތައް ފެށުން ކަމަށް. އެގޮތުން އެކަމަށް ބޭނުންވާ މަޢުލޫމާތު އެއްކޮށް، އެކަންކަމުގެ މުހިއްމު މަސައްކަތްތައް ކުރެވޭނެކަން ވަޒީރުގެ ވާހަކަފުޅުގަ ދެންމެ އެ އިޝާރާތް ކުރެއްވި. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްރަށަށް މިއަދު ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން ހދ. އަތޮޅުގެ ދެވަނަ މަންޒިލަކަށް ފިނޭއަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން މިދަނީ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގައި މިދަނީ ބައިވެރިވަމުން. ކޮންމެއަކަސް ހަމަ އިޤްތިޞާދީ އަދި އުފެއްދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ މި ރަށަކީވެސް، ރައްޔިތުންނަކީވެސް އެކުވެރި އެއްބައިވަންތަ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. ޚާއްޞަ ގޮތެއްގަ ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. މި ރަށުގެ ރައްޔިތުން ވެސް ރަށުގަ ތިބެގެން އާމްދަނީ ހޯދާ ނަފާވެރިކަން އިތުރު ކުރުމަށް ލޯބިކުރޭ. އެހެންކަމުން ދަނޑުވެރިކަމަކީ މި ރަށުގެ ރައްޔިތުން އެންމެ ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ ކަމަކަށް ވީހިނދު، މި އިޤްތިޞާދީ މަންފާ އިތުރުވެގެން، މި ދާއިރާ ފުޅާވެގެންދާ ދިއުން ވެގެންދާނީ ރަށުގަ ތިބެގެން ރައްޔިތުންނަށް މަންފާވެރި އިތުރަށް ލިބޭނެ ކަމެއް ގޮތުގަ ކަން ފާހަގަކޮށްލެވޭ. 180 ހެކްޓަރުގެ މި ބިޔަ ބޮޑު ރަށުގަ 90އަށްވުރެން ގިނަ ދަނޑުބިން ރައްޔިތުންނަށް ދޫކޮށްފައިވޭ. ކޮންމެ ދަނޑުބިމަކީ 10,000 ހެކްޓަރުގެ ބިންކަން ވެސް ފާހަގަކޮށްލެވޭ. ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގެ އިޤްތިޞާދު ސިންތަފާތު ކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް ހދ. ފިނެއަކީ. ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލުކުރެއްވުން. އެއަށްފަހު މިރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓެވުން ކުރިއަށްދާނެ. ހަމައެހެންމެ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްފަހުގަ މިރަށުގަ ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތްވެސް ފެށުން އޮތް ވާހަކަ ފާހަގަކޮށްލަން. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަ ރައްޔިތުންގެ ބައްދަލުވުން ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާ. އަދި އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް ވެސް ހިއްސާކުރަމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ފާހަގަކުރަމުން މިދާ ގައުމީ ދުވަހުގެ ރަސްމީ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ހާލިފް އުތީމަށް ވަޑައިގަތުމަށްފަހު، އެމަނިކުފާނު މިހާރު މި އާދައިގެ މަތިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ރަށްރަށަށް މިކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހދ. އަތޮޅުގެ ރަށްތަކަށް ދަތުރުފުޅެއް މިއަދު ފައްޓަވާފަ މިވަނީ. މިގޮތުން މިއަދު އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގެންފަ ވަނީ ހިރިމަރަދޫއަށް. އެއަށްފަހު މިހާރު ފިނެއަށް ވަޑައިގެންފަ އެވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފަހުން މި ހދ. އަތޮޅަށް ދިޔުމުގެ ކުރިން އަލިފް އަލިފް އަތޮޅުގެ އަށް ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފަ އެބަވޭ. އެއަށްފަހު މިހާރު ހދ. އަތޮޅުގެ ރަށްތަކަށް އެމަނިކުފާނު ދަތުރުފުޅު ފައްޓަވާފަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތުން މި ރައްޔިތުންގެ ހާލު ބެލުމަށްޓަކާ، ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމުގެ މައުލޫމާތުތައް އޮޅުންފިލުވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ދަތުރުފުޅުތަކުގަ މުއާޒުވެސް އެ ފާހަގަކުރި ފަދައިން ރަށުގެ ކައުންސިލްތަކުގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ރަށުގެ މި މުއައްސަސާތަކުގެ އިސް ވެރިންނާވެސް ބައްދަލުކުރައްވާ. އަދި ޚާއްޞަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުންނަށް މި ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރެވުންތައް ވެސް ފާހަގަކޮށްލެވޭ. މިގޮތަށް ބަލާލާއިރުގަ ފިނޭގަ ވެސް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ފިނެއަށް ވަޑައިގެންފައިވާއިރުގަ ދެން ރަށުގަ ކުރިއަށް މި އޮތީ ރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް މުއައްސަސާތަކުގެ އިސް ވެރިންނާއެކީގަ މި ބާއްވާ މި ބައްދަލުކުރެއްވުން. އެއަށްފަހު މި ރަށްރަށުގަ މިހާރު ސަރުކާރުން މި ތަރައްގީ ކުރަމުން ގެންދާ އޭޓީއެމް މަޝްރޫޢުގެ ދަށުން ފިނޭގަ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތު މިއޮތީ. އަދި ހަމަ މިއާއެކީގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ އިތުރަށް ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ނުވަތަ މި ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަ އެބަވޭ. އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތުތައް ވެސް ހަމަ އެ މަންޒަރުތައް ހިއްސާކުރަމުން ދާނަން. އެހެންނަމަވެސް އަޅުމެން މި ކަވަރޭޖަކީ ޚާއްޞަ ގޮތެއްގަ ގައުމީ ދުވަހަށް ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ ކަވަރޭޖަކަށް ވުމާއެކީގަ އަނެއްކާވެސް މިހާ ހިސާބުން ގައުމީ ދުވަހުގެ ޝުޢޫރެއް ޖެހިލާނަން. ގައުމީ ދުވަސް، ދިވެހިންގެ ހިތްވަރު. އުތީމު ބަންޑާރައިންނަށް ފަހުރުވެރިވަން. އުތީމު ހަސަން ތަކުރުފާނު ދެކެ ވަރަށް ލޯބިވޭ. މިއީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި ދުވަހެއް. ޣާޒީ ރަދުން ގައުމުގެ ފަހުރެއް. އުތީމު ބަންޑާރައިންނަށް ފަހުރުވެރިވަން. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އުތީމު ބޮޑުތަކުރުފާނު ހަނދާނީ މަރުކަޒުގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަސް އައިމަ އަޅުގަނޑު ވަރަށް އުފާވޭ. ގައުމީ ދުވަހުގެ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ގައުމީ ދުވަހުގެ ތަހުނިޔާ އަރިސް. ސަގާފަތުގެ ގޮތުން ގައުމީ ދުވަހަކީ އުތީމުގަ ވަރަށް ޖޯޝާ ފޯރިއާއެކު ފާހަގަކުރަމުންދާ ދުވަހެއް. ގައުމީ ދުވަހުގެ ތަހުނިޔާ އެންމެހާ ފަރާތްތަކަށް އަރިސްކުރަން. 1447 ވަނަ އަހަރުގެ ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަސް މިހާ ކުލަގަދަކޮށް އުތީމުގަ ފާހަގަކުރާތީ އަޅުގަނޑު އުތީމު ދަރިއަކަށް ވެ ހުރެ ވަރަށް އުފާވޭ. އަނެއްކާވެސް އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ މިއަދު މި ފާހަގަކުރަމުންދާ ޤައުމީ ދުވަހުގެ ޝުޢޫރުތައް ހާލިފް އުތީމްގެ ރައްޔިތުން އަދި ހާއްސަ ގޮތެއްގަ ރަށުގެ ކުޑަކުދިންގެ މި ޝުޢޫރުތައް މި ހިއްސާކޮށްލީ. ހަމަ ގައިމުވެސް ހާއްސަ ގޮތެއްގަ އުތީމުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް މި ފަޚުރުވެރިވާނެ އެ ރަށަށް ނިސްބަތްވެވަޑައިގަންނަވާ ތިން ބޭފުޅަކު މި ޖިހާދު ކުރައްވާފަ މިވަނީ. އެހެންކަމަށްވުމާއެކީގަ މިއަދު އެ ޒިކުރާތައް ހަނދާން އާކުރަމުން ދާއިރުގަ އުތީމުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާނެ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެން ވެސް މުޅި ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކު ވެސް ހަމަ މި ޖިހާދަށް މި ފަޚުރުވެރިވާނެ. ހާއްސަ ގޮތެއްގަ މި ބޮޑުތަކުރުފާނު މި އެ ކުރެއްވި ޖިހާދަކީ މިއަދު އަޅުމެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ އަސްލުތަކުގެ ތެރެއިން ހަމަ އަސްލެއް. އަޅުމެން މި ބޭރުގެ ބައެއްގެ އަތްދަށަށް ދިޔުމުގެ ބަދަލުގަ ނުވަތަ އެމީހުން ދިވެހިންނަށް އަޅުމެންގެ ކާބަފައިންނަށް ދިން އަނިޔާތައް މިއަދު އަޅުމެން ތަހައްމަލް ކުރަން ނުޖެހި ތިބުމުގެ އެންމެ މައިގަނޑު އެއް ސަބަބަކީ މި އުތީމު ބަދަވީން މި ކުރެއްވި މަތިވެރި ޖިހާދުންކަން ހަމަ ގައިމުވެސް ޔަގީން ވާނެ. އަޅުމެން މި ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މިފަދަ ހާދިސާތައް ރާއްޖެއަށް އެކި ދުވަސްވަރު އެކި ފަހަރު މަތިން ކުރިމަތި ކޮށްފަ އެބަ ހުރި، އަޅުމެންގެ މިނިވަންކަން ނިގުޅައިގަތުމަށްޓަކާ މަސައްކަތްތައް ކޮށްފަ ވަނީ. އެހެން ނަމަވެސް، މިއިން އެއްވެސް ފަހަރަކު ނުވަތަ މިއިން ކޮންމެ ފަހަރަކު ދިވެހިންގެ އަޒުމާ ހިތްވަރާއެކީގަ ދިވެހިންގެ ތެރެއިން ބަޔަކު ހަމަ މިއާ ދެކޮޅަށް މި މަސައްކަތްތައް މި ކޮށް ދިވެހިންނަކީ މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ މަސައްކަތްތައް ކޮށްފަ ވަނީ. ތާރީހަށް ބަލާލާއިރު އަޅުމެން މި އަޅުވެތިކަމަށް ގޮސްފައެއް ނުއެއްވޭ. އެހެން ނަމަވެސް، އަޅުވެތިކަމަށް ދާން ޖެހުނު ނުވަތަ އެ މަގަށް މި ދިޔުމަށްޓަކާ އެކި ހާދިސާތައް މި ބޭރުގެ ބަޔަކު ހަމަ ހިނގާފަ ވާކަން ފާހަގަކޮށްލަންޖެހޭ. މިފަދަ އެތަކެއް ހާދިސާތަކުން ވެސް އަޅުމެންނަށް އިބްރަތްތައް ހާސިލް ކުރެވޭ، އެބަ އެތަކެއް އިބްރަތްތަކެއް ލިބިގެން މި ދަނީ. އަޅުމެންގެ މި ނަސްރުގެ ދުވަހަށް ބަލާލާއިރުގަ ވެސް އެ ބިރުވެރި ހާދިސާގެ ވެސް އަޅުމެންގެ މި ޤައުމު ސަލާމަތްކޮށްދިނުމަށްޓަކާ ދިވެހިންތަކެއް ނުކުމެ އެއާ ދެކޮޅަށް މަސައްކަތްތަކެއް ކޮށްފަވާކަން މި ފާހަގަކުރެވިގެން ދަނީ. މި ނޫނަސް އަޅުން ކުރި ފާހަގަކުރި ފަދައިން ހަމަ މިފަދަ ކޮންމެ ހާދިސާއެއްގަ ވެސް ދިވެހިންނަށް މިނިވަންކަން ހޯދައިދިނުމަށްޓަކާ މަސައްކަތްތައް ކޮށްފަ ވަނީ. ދިވެހިންނަކީ އަބަދުވެސް މިނިވަން މުސްތަޤިއްލު ޤައުމެއްގެ ގޮތުގަ ދެމި އޮތް ޤައުމަކަށް ވާ އިރުގަ މި ދެމިއޮތުން އެކި ސަބަބުތަކުގެ މައްޗަށް އެބަ ބެހެވިގެން އެބަ ދޭ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ އަޅުމެންގެ މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ ސަބަބުތަކަށް ބަލާލާއިރުގަ އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން، ދިވެހި ބަސް، ދިވެހިންގެ ސަޤާފަތާ އާދަކާދަ ނުވަތަ މި ތަރިކަ، މި ތަކެއްޗަކީ އަޅުމެން މިއަދު މިނިވަން މުސްތަޤިއްލު ޤައުމެއްގެ ގޮތުގަ ދުނިޔެއަށް އަންގައިދިނުމަށްޓަކާ އޮތް މުހިއްމު ކަންތައްތަކެއްކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. ކޮންމެ ދިމާލަކަށް ބަލާލިކަމުގަ ވީނަމަވެސް އަޅުމެންގެ މި ފަޚުރު ތާރީހެއް މި އޮތްކަން މި ފާހަގަކޮށްލަން އެބަޖެހޭ. އެހެންކަމަށް ވުމާއެކީގަ މިއިން ކޮންމެ ކަމަކަށް އަޅުމެން ވިސްނަން އެބަޖެހޭ. ކުރިއަށް އޮތް ޖީލުތަކަށް މި ހަނދާންތައް، މި ކަންތައްތައް ގެންގޮސްދިނުމަކީ މިއަދު އަޅުމެންގެ ޒިންމާއަކަށް ވާއިރުގަ ކޮންމެ މީހަކުވެސް އެކަމަށް އަޒުމް ކަނޑައަޅައިގެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދިވެހިން ދިވެހިންގެ ގޮތުގަ ތިބުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަކީ ކުރިއަށް ދާންޖެހޭކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި އަޅުމެން މިއަދު ޤައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މިއަދު މިއަހަރުގެ ޤައުމީ ދުވަސް މި ފާހަގަކުރަނީ ހއ. އުތީމުގަ. އުތީމުގަ މިވަނީ މިއަދު ހެނދުނު މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމީ ޖަލްސާގަ އުތީމުގަ ބާއްވާފަ. މި ރަސްމިއްޔާތު ނުވަތަ މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ބައިވެރިވެވަޑައިގެންފަ އެބަވޭ. މިހާ ހިސާބުން މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އުތީމުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދައުލަތުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ފަޚުރުވެރި ތާރީހީ ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށްވެސް ތާރީޚީ، ވަރަށްވެސް އުފާވެރި ބައްދަލުވުމެއް ބޭއްވިގެން މިދަނީ. ޤައުމީ ދުވަހަކީ އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް އެ ދުވަހަކަށްޓަކާ ފަޚުރުވެރިވާ ދުވަހެއް. އަޅުގަނޑުމެންގެ މި ޤައުމު މިނިވަންކަންމަތީ މިއަދާ ހަމަޔަށް މި އައި އަސްލު ސަބަބު ގުޅިފައިވާ ވަރުގަދަ ޖިހާދާ ގުޅިފައިވާ ދުވަސް. އުތީމު މަހާރަދުން ބޮޑުތަކުރުފާނު އެ ކުރެއްވި ވަރުގަދަ ޖިހާދު ހަނދާން އާ ވެގެންދާ، ހަނދާން އާ ކުރަން ޖެހޭ ދުވަސް. އަދި އެ ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެންގެ ވިސްނުންތައް، އަޅުގަނޑުމެން ކަންކަމާ މެދުގަ، ޤައުމާ މެދުގަ ވިސްނާ ވިސްނުމާ މެދުގަ ނަޒަރު ހިންގަން ޖެހޭ ދުވަސް. އާދެ، އެންމެ ފުރަތަމަވެސް މިތަނުގަ ފަޚުރުވެރި ވަނަތައް ލިބިވަޑައިގެންނެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، 500އެއްހާ އަހަރު ވަންދެން މި ރަށުގަ މި ޤައުމީ ވަރުގަދަ މަސައްކަތް، އުތީމު ގަނޑުވަރު ބެލެހެއްޓުމާ، ޤައުމީ ތަރިކަ ބެލެހެއްޓެވުމުގަ މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން އެކަން ފާހަގަކޮށް، އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ހަމައެއާއެކީގަ ދައުލަތުގެ ޢިއްޒަތް ލިބިވަޑައިގެންނެވި އުތީމު އާދަމް ޢަބްދުއްރަޙްމާން، އާދެ، އަޅުގަނޑުމެންގެ އުތީމު އާދަމްބެ، އެމަނިކުފާނު އެ ހޯއްދެވި ކާމިޔާބީ ނޫނިއްޔާ އެ ލިބިވަޑައިގެންނެވި ޝަރަފަކީ އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައް. އެމަނިކުފާނު މިއޮންހާ ދުވަހު ޤައުމީ ގޮތުން ޤައުމިއްޔަތަށްޓަކާ، ދިވެހި ޤައުމަށްޓަކާ ހުރިހާ ރޮނގަކުން އެ ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން